މި އަޅުގަނޑަށް ކިޔަނީ މައީދު. މި ޕްރެޒެންޓޭޝަން ތައްޔާރު ކުރެވުނީ އިނގިރޭސި ބަހުން. ވާހަކަ ދައްކާނީ ދިވެހި ބަހުން. އެކަމު މި އިނގިރޭސި ބަހުން ސުވާލެއް ކޮށްފިއްޔާމު ހަމަ ދިވެހި ބަހުން ޖަވާބު ދޭނަން. އޯކޭ. މި އަނެއް އަހަރެން މަސައްކަތް ކުރަނީ، އަނެއް އަހަރެން މިތަނަށް އައިސް މިހިރީ އީކޯ ކެއާ މޯލްޑިވްސްގެ ފަރާތުން. އެއީ ތިމާވެއްޓަށް މަސައްކަތް ކުރާ ޖަމާއަތެއް، ވަރަށް ގިނަ ދުވަސްވީ ތިމާވެށީގެ މަސައްކަތް ކުރާ ޖަމިއްޔާއެއް އަސްލު. މި އަހަރުމެންގެ މި އީކޯ ކެއާއިން ހިންގި ޕްރޮޖެކްޓަކާ ބެހޭ ގޮތުން ހިއްސާ ކޮށްލަން އަސްލު ބޭނުންވަނީ. ދެން މި ޕްރޮޖެކްޓަކީ އަސްލު ކިހިނެއްހޭ އެންޓި ކަރަޕްޝަން ކޮންފަރެންސަކާ ގުޅެނީ، ފުރަތަމަ އެ ސުވާލުން ފަށާލާފަ ދިޔާމަ އެންމެ ހަގީގަތުގަ އަހަރުމެންގެ މި ޑިމޮކްރަސީސްގަ ވަރަށް މުހިއްމު މި ކަމެއް އެއީ، މީހުންގެ ބައިވެރިވުން އިތުރުކޮށް، މި ގަވަނަންސަށް ކޮންޓްރިބިއުޓްވާ ކަންތައްތަކުގަ ޕްރޯއެކްޓިވްލީ މީހުންގެ ހިއްސާ އެއަށް ގެނެވިގެން، އޭގެން ރައްޔިތުންގެ އިހުސާސްތަކާ ރައްޔިތުން އެދޭ ކަންކަން އަހަރުމެންގެ މި ސަރުކާރުތަކުގަ ކުރުން ނޫނީ އަހަރުމެންގެ ސިޔާސަތުތަކުގަ މި އެކަމެއް ހިމެނުން. އެހެންވީމަ އެކަހަލަ ޕްރޮޖެކްޓެއް އަސްލު މި ޕަބްލިކް ޕާޓްނަރ، މި ރައްޔިތުންގެ ބައިވެރިވުން އިތުރުކުރަން ކުރެވިދާނެ މަސައްކަތަކާ ގުޅޭ މި ޕްރޮޖެކްޓެއް މި ޕްރޮޖެކްޓަކީ. ދެން ތިމާވެށީގެ ޕްރޮޖެކްޓެއް. ދެން މީގެން މިކަން ކުރި ގޮތުގެ ވާހަކަތަކާ މީގެން ނިކުތް ބައެއް ނަތީޖާތައް، މިނޫނީ މީގެން ފާހަގަކުރެވުނު ކަންކަން ހިއްސާކޮށްލަން މި ބޭނުންވަނީ. އީކޯ ކެއާއިން އަނެއް ކުރާ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ މިހާރު އަސްލު ތިމާވެށީގެ ރަށްވެހިކަން މި ވީހާވެސް ބޮޑަށް އާލާކުރުން އަސްލު. މި ތިމާވެށީގެ ރަށްވެހިކަމަކީ އެންވަޔަރަންމަންޓަލް ސިޓިޒަންޝިޕް. ކޮންމެ ރައްޔިތަކީވެސް އަސްލު އެ މީހެއްގެ ވެއްޓާ، ވެށީގެ ވެއްޓާ ގުޅުން ހުރި މީހެއްކަން އެމީހަކު ގަބޫލުކުރާ ގަބޫލުކުރުން، އެ އިންޓަގްރަލް ޕާޓެއްކަން ކޮންމެ މީހަކީވެސް އޭނަޔާ އޭނަ ވެއްޓާ މި އޮންނަ ގުޅުމަކީ އެހާ އިންޓަގްރަލް ކަމެއްކަން ގަބޫލުކުރާ ގަބޫލުކުރުން. އެއީ އަސްލު މި ފަށާ ހިސާބަކީ ތިމާވެށީގެ ރަށްވެއްސަކަށް ވާއިރު. އެހެންވީމަ ތިމަންނާޔާ، ތިމަންނާގެ ކުޅިޔާ، ކުޅި ފާޔާ، ޗަސްބިމާ ގުޅުމެއް އޮންނަކަން. ތިމަންނާޔާ، ތިމަންނާގެ މޫދާ ގުޅުމެއް އޮންނަކަން. ތިމަންނާ ވަށައިގެން އޮންނަ މާހައުލީ ނިޒާމާ ތިމަންނާޔާ ގުޅުމެއް އޮންނަކަން. ތިމަންނާގެ މާހައުލީ ނިޒާމުގަ އުޅޭ ދިރޭތަކެއްޗާ ތިމަންނާޔާ ވެސް ގުޅުމެއް އޮންނަކަން. އެހެން އެއީ މިބުނާ މި އިންޓަގްރަލް ޕާޓް އޮފް އެންވަޔަރަންމަންޓްގަ އިންސާނާ ވެސް ހިމެނޭކަން ގަބޫލުކުރާ ގަބޫލުކުރުމުން މި ފަށަނީ މި އަނެއް ތިމާވެށީގެ ރަށްވެއްސަކަށް ވާން. ދެވަނަ ކަމަކަށް ތިމާވެށީގެ ރަށްވެއްސަކަށް މި ވަނީ އަސްލު މި ތިމާވެށި ރައްކާތެރިކޮށް ހިމާޔަތްކުރުމަކީ އަހަންނަށް އެކަނި ފައިދާވާ ކަމެއް ނޫންކަމާ، ދެން އޮންނަ ޖީލް، ދެން އަންނަން ހުރި ޖީލްތަކަށާ އަހަރުންގެ ޑިޕެންޑެންސީއާ ގުޅިފަ އޮންނަ ކަމެއްކަން. އިންސާނާގެ ދިރިހުރުމާ، ދިރިއުޅުމާ މި ގުޅިފަ އޮންނަ ކަމެއްކަން އަހަރުންގެ ވެއްޓަކީ. އެހެން ވެއްޖިއްޔާމު، އެ ޑިޕެންޑެންސީ އޮންނަ ކަމަކަށް، ޑިޕެންޑެންސީ އޮންނާނެ ކަމަކަށް އަހަރުމެން ވިސްނާގެން އެކަމަކަށް މިހާރުއްސުރެ ރައްކާތެރިކުރަން މަސައްކަތް ކުރަން ޖެހޭނެކަން ގަބޫލުކުރާ ގަބޫލުކުރުން އެއީ ވެސް ތިމާވެށީގެ ރަށްވެއްސެއްގެ ނޫނީ ރަށްވެހިކަމުގެ ވަރަށް މުހިއްމު ސިފައެއް. ދެން އަނެއް ކަމަކީ، މިބުނި ޑިޕެންޑެންސީ އޮންނަ ކަމަށް ވަނީވިއްޔާމު، އަމިއްލައަށް، އަމިއްލަ އިސްނެގުމާ އެކީގަ ތިމަންނާގެ ވެށި، ތިމަންނާ ރައްކާތެރި ކުރާނެ މީހަކަށް ތިމަން ވާނަމޭ، އެ އިހުސާސް އަމިއްލައަށް ލިބުން. މީހަކު ބުނެގެނެއް ނޫން. އަމިއްލައަށް އެ އިހުސާސް ލިބޭ ލިބުމަކީ ވެސް އޭގެ މި ކަމެއް، އޭގެ ބައެއް. އެކަމު މި ބުނި ތިން ކަންތައް ހަގީގަތުގަ މި ވަނީ އެޔަށް އެނޭބްލިން ކަންތައްތަކެއް އައިސްގެން. އެހެންވީމަ ތިމާވެށީގެ ރަށްވެއްސަކަށް އަދި ކިތަންމެ އަހަރެން ވާން ބޭނުންވިޔަސް، އަދި މިތާނގަ ހުރި ކޮންމެ މީހަކު ވާން ބޭނުންވިޔަސް، އެޔަށްވެސް އެބަ ބޭނުންވޭ އެނޭބްލިން ބައެއް ކަންކަން. ފުރަތަމަ ކަމަކީ، ރައްޔިތުންނަކީ ތިމާވެށީ ކަންކަމާމެދު، ތިމާވެއްޓާ މި ރައްޔިތުންނަށް މިކަންކަމާ ބެހޭ ފުރިހަމަ މައުލޫމާތު ލިބެން ހުރުން ވަރަށް މުހިއްމު. މި އާރްޓީއައި ކަހަލަ އެއްޗިއްސަކީ ހަމަ ކޮންމެހެން އަޅުގަނޑުމެން ބޭނުން ޖެހޭ އެއްޗަކަށް މިއަދު ވެފަ މިއޮތީ. އެހެން ވާންމިޖެހޭ ސަބަބަކީ ޕްރޯއެކްޓިވްލީ މައުލޫމާތު ޑިސްކްލޯޒް ނުކުރެވޭތީ. މިހާރު ހުރިހާ އެންމެން އަސްލު ރިސާޗެއް ކޮށްލަން ވިޔަސް، އެހެން ކަމެއް ކޮށްލަން ވިޔަސް، ބޭނުންތެރި މަސައްކަތެއް ކުރަން ބޭނުން ވިޔަސް މި ޖެހެނީ އާރްޓީއައިއަކަށް ލާން. އޭގެ ބަދަލުގަ އަސްލު ޕްރޯއެކްޓިވްލީ އަހަރުމެންނަށް މި މައުލޫމާތު ލިބޭ ކަމަށް ވަނީވިޔާމު، ރައްޔިތުން އެވެއާ ކަމަށް ވަނީވިޔާމު، އިންފޯމްޑް ސިޓިޒަނަރީއެއް އޮންނަ ކަމަށް ވަނީވިޔާމު، މިހާރަށްވުރެން އަހަރުމެން ވެއްޓާމެދު ދެކޭ ގޮތާ ވެށި ރައްކާތެރިކުރަން ކުރާނެ މަސައްކަތްވެސް މި މާ ހަރުދަނާވާނެ. އެހެންމަ މީ އެނޭބްލިން އެއް ކަމެއް އެންވަޔަރަންމަންޓަލް ސިޓިޒަންޝިޕަށް، to have an informed citizenry. ދެވަނަ ކަމަކީ، ރައްޔިތަކު ކިތަންމެ މަސައްކަތެއް ކުރިޔަސް، ތިމާވެށީ ކަންކަމަށް ސަޕޯޓިވް ސަރުކާރެއް ނޯންނަހާ ހިނދަކު، ކިތަންމެ އެ ރައްޔިތެއް އެންވަޔަރަންމަންޓް ކޮންޝަސް މީހަކަށް ވިޔަސް، އެ ރައްޔިތެއްގެ މާހައުލުގަ އޭނަޔަށް ރައްކާތެރި ވެއްޓެއް ގާއިމެއް ނުކުރެވޭނެ. އެހެން ވަރަށް މުހިއްމު ކަމެއް އަނެއް ސަޕޯޓިވް ގަވަމަންޓެއް އޮތުން. އަދި އެކަމަށް އަހަރުމެން އެންވަޔަރަންމަންޓަލް ސިޓިޒަންސުން މި މައުލޫމާތު ހޯދަން ވެސް އާދޭސް ކުރާނެ، ވަކާލާތު ވެސް ކުރާނެ، އެކަން ހޯދަން ނިކުމެ ވެސް އުޅޭނެ. ހަމަ އެގޮތަށް ތިމާވެށީގެ ރަށްވެހިން ސަރުކާރުތައް ޖަވާބުދާރީ ކުރަން ވެސް މަސައްކަތް ކުރާނެ، އެޑްވޮކޭޓް ވެސް ކުރާނެ، ސަރުކާރުތަކުގެ މި ތިމާވެށީގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ތިމާވެށީގެ ކަންކަން ކުރިއަށް ގެންދިއުން. އެހެންވީމަ މީ އަސްލު އެންވަޔަރަންމަންޓަލް ސިޓިޒަންއެއް ނޫނިއްޔާމު މިކިޔާ ތިމާވެށީގެ ރަށްވެއްސެއްގެ ހުންނަ ސިފަތަކަކީ. ދެން މި ޕްރޮޖެކްޓުގަ އަސްލު ބޭނުންވީ އަދި މިހާރު މި އީކޯ ކެއާއިން ވެސް ބޭނުންވަނީ ވީހާވެސް ގިނަ ރައްޔިތުންނަކީ އަމިއްލައަށް ގަބޫލުކޮށްފަ ތިމަންނާއަކީ ވެސް ތިމާވެށީގެ ރަށްވެއްސެކޭ ބުނަން. އެ މަސައްކަތުގަ ތެރެއިން ހިންގި ޕްރޮޖެކްޓެއް މި ޕްރޮޖެކްޓަކީ. އެ ޕްރޮޖެކްޓުގަ ބޭނުންވީ ފުރަތަމަ ކަމަކަށް ދުނިޔޭގެ ވަރަށް ގިނަ ތަންތަނުގަ މައްސަލަތަކުގަ އަދި ތިމާވެށި ނޫން ވެސް އެހެން ކަހަލަ މައްސަލަތަކުގަ ރައްޔިތުން ދެކޭ ގޮތާ، ރައްޔިތުންގެ ވިސްނުމާ، ރައްޔިތުންގެ ލަފާ އެއްކުރަން ބޭނުންކުރޭ މި އެކި ވައްތަރުގެ އެސެމްބްލީސް. ބައެއްކަހަލަ ކަންކަމުގަ ގޮތް ނިންމުމަށް ޓްރައިބިއުނަލްސް ވެސް، ޕަބްލިކް ޓްރައިބިއުނަލްސް ނޫނިއްޔާ ޕީޕަލްސް ޓްރައިބިއުނަލްސް ވެސް ބާއްވާ. ކްލައިމެޓް އެސެމްބްލީސްއަކީ ވެސް ހަމަ މިގޮތަށް މި ދުނިޔޭގަ މިހާރު ބާއްވަމުންދާ އެއްޗެއް. ފްރާންސްގަޔާ ޔޫކޭގެ ވެސް ނެޝަނަލް ކްލައިމެޓް އެސެމްބްލީއެއް ބޭއްވުނު. މި ކެނެޑާގަ ވެސް ބާއްވާ. އަދި ޔޫކޭގެ އެގްޒާމްޕަލް ވަރަށް ތަފާތު. ޔޫކޭގެ ހައުސް އޮފް ކޮމަންސުން ކޮމިޝަން ކޮށްގެން ޖަމިއްޔާތަކެއް ނިކުމެގެން އެކަން ކުރީ. މާނައަކީ ހައުސް އޮފް ކޮމަންސުން ލާރި ވެސް ދީގެން ކުރި ކަމެކޭ އެކަން ކޮށްދޭށޭ. ތިމަން ބޭނުމޭ އިނގެން ކްލައިމެޓް ކަންކަމުގަ ރައްޔިތުން ދެކޭ ގޮތް. އެހެންވީމަ މި ކްލައިމެޓް އެސެމްބްލީ އަހަރުމެން އީކޯ ކެއާއިން ބޭއްވީ ނެޝަނަލް ޑިމޮކްރެޓިކް އިންސްޓިޓިއުޓް ކިޔާ އެމެރިކާގެ މި އިންޓަރނޭޝަނަލް ސިވިލް ސޮސައިޓީ އޯގަނައިޒޭޝަނެއްގެ ފަންޑިންގެ އެހީގަ. މީގަ ބޭނުންވީ އަސްލު ރާއްޖޭގެ އެކި ހިސާބުން މީހުން، އެމީހުން މޫސުމަށް އަންނަ ބަދަލާ ތިމާވެށީ ކަންކަމުގަ އެމީހުންގެ އަޑު، އެމީހުން ދެކޭ ގޮތާ، އެމީހުންގެ އަޑު ހުރި ގޮތެއް އޮޅުންފިލުވާ ހަމަ އެއާއެކީގަ ކޮންމެސް ކަހަލަ ހައްލުތަކެއް އެމީހުންގެ ކިބައިން ހޯދަން އެސެމްބްލީ ތަކަކުން ނެރެން. އެހެންވީމަ އޭގެ ސަބަބުން އަހަރުމެންނަށް ލިބޭނެ ކޮންމެސް ވަރެއްގެ ވިސްނުމެއް ރައްޔިތުން ތިމާވެށީ ކަންކަމުގެ މޫސުމަށް އަންނަ ބަދަލު ކަންކަމުގަ ބޭނުންވާ ގޮތް އޮޅުންފިލަން. އެ އުއްމީދުގަ މި މަސައްކަތް ކުރީ. ދެން މި މަސައްކަތް ކުރިއިރު އަހަރުމެން ހިތަށް އެރި އީކޯ ކެއާ މޯލްޑިވްސްއާ އެންޑީއައިއާ މިކަން ކޮށްފިއްޔާމުން އަހަރުމެންނަކީ އޯލްރެޑީ މި މުޖުތަމަޢުގަ ވަކި ކަހަލަ މި ކަންކަން ކެމްޕޭނެއް ކުރާ ނޫނީ ވަކި ކަހަލަ ތިމާވެށީގެ ކަންކަމަށް ނިކުމެ މަސައްކަތް ކުރާ މީހުން ވީމަ، މި ކްލައިމެޓް އެސެމްބްލީގެ ހަގީގަތުގަ އަހަރުންގެ އިންފްލުއެންސް އޮވެދާނެ. އެހެންވީމަ އިންފްލުއެންސް ކިހިނެއްހޭ އެންމެ މިނިމަލް ކުރާނެ. އެހެންވީމަ މުޅި ޕްރޮޖެކްޓުގަ ޕްރޮޖެކްޓް އެޑްވައިޒަރީ ސަރކަލްއޭ ކިޔާފަ ކޮމިޓީއެއް މަސައްކަތް ކުރި ޕްރޮޖެކްޓް ގަވަން ކުރަން. އޭރުގެ އެލްޖީއޭއަށް ފުރުސަތު ދިނިން އެލްޖީއޭއިން ބައިވެރިވާން. އޭރުގެ އެލްޖީއޭގެ ސީއީއޯ އިންނެވި ބޯޑުގަ. ދެން ހަމަ އެއާއެކީގަ އޭރަކީ 2023 ވަނަ އަހަރު. އަދި އޭރުގެ ކްލައިމެޓް އެންވޯއި އިންނެވި ބޯޑުގަ. މީ އޭރުގެ ސަރުކާރުގެ ބޭފުޅުންގެ ތެރެއިން އެއަށް ވަޑައިގެންނެވި ބޭފުޅުން. ދައުވަތު ދެވުނު ރައްޔިތު މަޖިލީހުގެ މެމްބަރުންނަށް، ރައްޔިތު މަޖިލީހުގެ ތިމާވެށީގެ ކޮމިޓީގަ މި ބައްދަލުވެ މި ވާހަކަ ދައްކާ އެދެވުނު މި ކޮމިޓީގަ ބައިވެރިވާން. އޭރުގެ މުގައްރިރަކަށް ހުންނެވި ސަލީމް ވިދާޅުވި ވަރަށް އަޑުހަރުކޮށް ބޭފުޅަކު ލިބޭނެ. މި އެއް އަހަރާ ބައިގެ ޕްރޮޖެކްޓެއް ނިމުންއިރު އަޅުގަނޑުމެންނާއެކީ މަޖިލިސް މެމްބަރަކު ނެތް. އެހެން ނަމަވެސް އެއަށް މަސައްކަތް ކުރެވުނު އަޅުގަނޑުމެން. ދެން ތިބީ އެކި ޖަމިއްޔާތަކުން، މި ދެތިން ޖަމިއްޔާއަކުން ބޭފުޅުންނަށް ދައުވަތު ދިނީ. ދެ ޖަމިއްޔާއަކުން އަޅުގަނޑު ހަނދާންވަނީ. އަފްރާ އިން އެއް ޖަމިއްޔާ. ދެން އެހެންވީމަ އަނެއް ދެން އެންޑީއައި އިން އަނެއްކާ އަޅުގަނޑުމެން ބޭނުންކުރިން ބޭރުގެ ކޮންސަލްޓަންޓެއްގެ އެހީ. މި މަސައްކަތުގަ މި ދޮންމީހެއްގެ އެހީ ބޭނުންކުރިން. އޭނަ ވަރަށް ބޮޑަށް މި ދޮންމީހުން އުޅޭ ގައުމުތަކުގަ މިކަން ކޮށްފަ ތަޖުރިބާ ލިބިފަ ހުރީމަ އެ ތަޖުރިބާ މިއަށް ގެންނަ. އެހެން އޭނަގެ އެހީތެރިކަން ވެސް ލިބުނު. ދެން އަޅުގަނޑުމެން ބޭއްވީ މިހާރު މި ޕްރޮސެސް މި ކިޔާދޭ ސަބަބަކީ އަސްލު ޕާޓިސިޕޭޓްރީ މިކަހަލަ އެއްޗެއް އަނެއް އަޅުގަނޑުމެން ކުރާ އިރު، ހުންނަ ބައިވަރު ޗެލެންޖަސް އެޑްރެސް ކުރަން ކުރާ ކަންތައްތައް ވީމަ މި ކިޔާދެނީ ތަންކޮޅެއް ތަފްސީލްކޮށް. އެހެން ނޫނަމަ ވަރަށް ގިނައިން ބުނާނެ އީކޯ ކެއާގެ މި އެއްޗެއްގެ ރަބަރ ސްޓޭމްޕް ޖަހަން އީކޯ ކިޔައިގެން އެސެމްބްލީ ބޭއްވީއޭ. އެކޯ އެހެން ނަހަދާ މި ގަވަނަންސް ލެވެލްގަ ވެސް އެހެން ބަޔަކު މި ގެންގުޅެވެނީ. މިކަހަލަ ކަންކަމުގަ ނެރޭ އައުޓްޕުޓަކީ އީކޯ ކިޔަން ބޭނުންވި އައުޓްޕުޓަށް ކޮންމެހެން ނަހަދާން ވެގެން. އެވެސް ވަރަށް މުހިއްމު ކަމެއް ޓު ބީ ނިއުޓްރަލް މިކަހަލަ މަސައްކަތެއް ކުރާ، ރައްޔިތުންގެ ބަސް ހޯދާ، ރައްޔިތުންގެ ވާހަކަތައް ހޯދާ. އަޅުގަނޑުމެން މިކަން ކުރިން ރާއްޖޭގެ ތިން ސަރަހައްދެއްގަ. އެ ތިން ސަރަހައްދަށް ކޮންމެ ރީޖަންއަކަށް ހެދިން ކުޑަ ކޮމިޓީ، އެޑްވައިޒަރީ. އެ ކޮމިޓީގެ ހިމެނެނީ އެރަށެއްގެ ކައުންސިލުން ބޭފުޅަކާ، ނޫނީ އެ ސަރަހައްދުގެ ކައުންސިލުން ބޭފުޅަކާ، އެ ރަށަކަށް، އެ ސަރަހައްދަކަށް ނިސްބަތްވާ ޖަމިއްޔާތަކުގެ މީހުންނާ، އަދި ބައެއް ކަމުވޮށިގެންވާ ފަރާތް. ކަމުވޮށިގެންވާ ފަރާތްތަކުގެ ތެރޭގަ މި ހިމެނެނީ ތަންކޮޅެއް ގިނަ ދުވަސް ވަންދެން ޓީޗަރަކަށް މިސާލަކަށް އުޅެފަ ހުރި މީހެއް. ނޫނިޔާމުން އެ ރަށުގަ ބަސް ކިޔާ މީހެއް. އެކަހަލަ ދެ މީހަކު ތިން މީހަކު މި ހޯދަނީ. ދެން ކީކޭތަ ކިޔާ؟ ޖުނޭދު ކޮބާ؟ ޖުނޭދު، ކަމުވޮށިގެންވާ އެ ބަހުގެ އިނގިރޭސި ބަސް. ޕްރޮމިނެންޓް. އެހެން އޯކޭތޯ ޖުނޭދު؟ އިނގިރޭސި ބަހުގެ ނޫސްވެރިޔަކާ މި. ޕްރޮމިނެންޓް ނޫނިޔާމު އެކަހަލަ މީހެއް. ޕްރޮމިނެންޓް ފިގާއެކޭ ބުންޏަސް ރަނގަޅުވާނެ ދޯ، ކަމުވޮށިގެންވާ މީހެއް. ޔާ. ވެލް ރެސްޕެކްޓެޑް، މީހުންގެ ބަސް ވިކޭ ދޯ؟ އެކަހަ ސިނޯނިމް. ޔާ. އޯލްރައިޓް. އެހެންވީމަ މި މީހުންނާ އެކީގަ އަހަރުން ވޯކް ކުރީ. ސޯ، މިކަހަލަ ކަމެއް ކުރާއިރު، it's very important planning phase itself to be as transparent and also to be as neutral as possible މިކަހަލަ ކަމެއްގަ ނިކުންނައިރު. ސޯ، އެއީ މި ސްލައިޑުގަ ދައްކަން މިއުޅުނު ވާހަކައަކީ. ދެން ހިސާބަކަށް އެގޮތަށް އެކަން ދިޔަ ކަމަށް އަހަރެން އުއްމީދުކޮށްގެން މި އޮންނަނީ. ދެން އަފްރާއަށް މި ބަލަނީ އަފްރާ އިން އެ ބޮޑު ކޮމިޓީގަ. ހަމަ ހިސާބަކަށް ރަނގަޅަށް ދިޔަ ކަމަށް މި ބަލަނީ. ޔާ. ދެން މި methodology was very new to me އަސްލު. ބިކޯޒް އަހަރެން ވެސް ވަރަށް ޒަމާންވަންދެން މި އެކި ޖަމިއްޔާތަކުގަ މަސައްކަތް ކުރަން މިކަހަލަ ވޯކްޝޮޕްސް ބާއްވަން. ހާއްސަކޮށް މީހުން ހޮވާއިރު އަހަރެންގެ ނީނދޭ އެއްވެސް ބެލުމެއް. އަހަރެން ހަމަ ކައުންސިލް ކައިރި ލިސްޓެއް ފޮނުވާށޭ ބުނީމަ ކައުންސިލުން ލިސްޓެއް ދޭނެ. ނޫނީ ހަމަ އަހަރެން ޖަމިއްޔާތައް މި އިއުލާން ކޮށްލީމަ ބަޔަކު އަންނާނެ. އެންޑް ޔޫޝުއަލް ސަސްޕެކްޓްސް ހަމަ ބަރާބަރަށް އަންނާނެ. އެއީ މިކަން ހިނގާ ގޮތަކީ. This was the first time that އަހަންނަށް އިނގުނީ ސިވިކް ލޮޓަރީ ކިޔާ ސިސްޓަމެއް އޮންނަކަން ދުނިޔޭގަ. ކިތައް މީހުންނަށް ސިވިކް ލޮޓަރީ ކޯޗެއްކަން އެނގެނީ؟ އެކަކު އަންނަގަ، ދޭން އަންނަގަ، އެ ދެން މިކަމަށް ގުޅުނު މީހުން. އޯކޭ. ސިވިކް ލޮޓަރީއަކީ އަސްލު މިވެސް ކްލައިމެޓް އެސެމްބްލީސްގަ ނޫނިޔާމު ޓްރައިބިއުނަލް ސިސްޓަމްސްގަ ބޭނުންކުރާ އެއްޗެއް. ބޭރު ގައުމުތަކުގަ މިކަން ކުރަން ހަދާ ގޮތަކީ ކޮންމެ ދެގެއެއްގެ މެއިލް ބޮކްސަށް ލަނީ. ތިމަންމެން އެބަ ހިޔާލު ފާޅުކުރުމުގެ ބައްދަލުވުމެއް، ހިޔާލު ހޯދުމުގެ ބައްދަލުވުމެއް ބާއްވަމޭ. އޮންނާނެ މިވެނި ތާރީހެއްގެ. މިއަށް ދާން ބޭނުމިއްޔާ މީތި ފުލްކޮށްލާފަ ޕޯސްޓް ބޮކްސަށް ލާށޭ. މިހެން އަންނަންޏާމު ލިބޭނެ 50 ޑޮލަރު. އެހެންވީމަ އޭނަގެ އިންޓްރެސްޓް ކޮންމެހެން ހުންނާކަށް ނުޖެހޭ އެއްކަލަ މައުޟޫޢުގަ. އޭނަ އަންނަނީ އެކެއް، there's a ކޮންމެސް ކަހަލަ އިންސެންޓިވް އެއް. ދޭއް، I am free on a Thursday, on a Saturday ދޯ. But I'm getting paid for it with food ދޯ. Let me as well go there and give my opinion. މިއަށް އަލާ އަދި ކޮންމެ މީހަކު ހޮވަނީކީ ނޫން. މީ އެންމެން ހުށަހަޅާ ފޯމުގަ އޭނަގެ ޖެންޑާޔާ، އޭނަގެ އުމުރާ، އޭނަގެ މި އެޑިއުކޭޝަނަލް ބެކްގްރައުންޑާ، އޭނަގެ އިންކަމް ލެވެލްސްއާ، މި ބައެއް އެއްޗެއް ޑިސްކްލޯޒް ކުރަން ހުރި. މި އެއްޗިހި މި ފީޑް އިން ވަނީ އެ ހިސާބެއްގެ އެ ރީޖަންއެއްގެ ޕޮޕިއުލޭޝަން ޑައިނަމިކްސްއާ. އެއަށް ބެލީމަ އެބަ އެނގޭ މިތަނުގަ މިހިރީ މި ސަރަހައްދަކީ މުސްކުޅިންގެ އާބާދީ މި އުމުރުގެ މީހުން މިހާ އަދަދު ތިބި ބައެކޭ، އަންހެނުން މިހާވަރަށް ތިބި ބައެކޭ. އެހެންވީމަ you have a actual ޑެމޮގްރަފިކެއް އޮވޭ، އަސްލު ޑެމޮގްރަފިކެއް އޮވޭ، އެ ސަރަހައްދެއްގެ ސެންސަސް ކަހަލަ އެއްޗެހިން ލިބެން ދޯ. ޕްލަސް މި އެޕްލައި ކުރާ މީހުން ކައިރި މި ނަގަނީ ވެސް އެކަހަލަ މައުލޫމާތު. ލޮޓްރީ ސިސްޓަމަކަށް މި ލަނީ އެ ތަނުގެ އެކްޗުއަލް ޑެމޮގްރަފިކްސްއަކީ މިއޭ، މިއޭ ލާފަ ތިބި މީހުން. Near accurate representation of the actual demography އެ ސިސްޓަމުން ދެނީ. މިހާރު މިކަން ކުރެވޭ މި ވަރަށް ފަސޭހަ އަނެއް އޮންލައިން ޓޫލްސުން ވެސް. އިންފެކްޓް މިކަމުގަ އުޅުންއިރު އައި ރިއަލައިޒްޑް އެބަހުރިކަން މި އޯޕަން ސޯސް ޓޫލްސް ވެސް މިކަމަށް. އެކަމު މި ޕްރޮޖެކްޓްގަ ވީ ހަޔަރޑް ޔޫކޭގެ ފާމެއް to help us do it. ދެން މީކޯ ކިޔަން ކުރިކަމަކީ އޯޕަން ކޯލެއް ކޮށްފަ ބުނީ ކޮންމެ ދުވަހަކަށް 200 ރުފިޔާ ދޭނަމޭ، ތިން ދުވަހުގެ އެއްޗެކޭ ގެޔަށް ގެންދެވޭނެ 600 ރުފިޔާ. މިއަށް ނަން ހުށަހަޅަން ވީނުން. އެކަމު ހުށަހަޅާ އެންމެންނަށް ފަހަރެއްގަ ނާދެވިދާނެ. އަހަރުމެން ފާޑެއްގެ ސިވިކް ލޮޓަރީއަކުންނޭ މި ތިބޭފުޅުން ނަގަނީ. ދެން ވަރަށް ގިނަ މީހުން ގުޅާ ބުނި ތީތި ބާއްވާއޭ އަޅުގަނޑަކަށް ނުކިޔޭ ދޯ. އެކަމު އެ ބަޔާނުގެ މި ފޮނުވާ އެތީގަ އެބަ ބުނަން އަހަރުން މިހިންނޭ މި ސިލެކްޝަން. ކޮންމެއަކަސް އެ މޮޑަލިޓީ އަހަރުން ޓްރައި ކުރި. އެލްޖީއޭގަ ބޭފުޅުން ވަރަށް ކަމުދިޔަ މީތި އޭރު. އޭރު އެލްޖީއޭގެ ސީއީއޯ އިންނެވި. They were thinking of މިކަހަލަ އެއްޗެހި ވަރަށް ރަނގަޅު ދޯ އެ ޕާޓިސިޕޭޓްރީ އެއްޗަކަށް ލާން. But it also means ލާރި. We had a donor willing 50 މީހުންނަށް ބަޖެޓު ކޮށްދޭން ކޮންމެ އެއްޗަކަށް 600 ރުފިޔާ ތިން ދުވަހަށް. ދުވާލަކަށް 200 ރުފިޔާ ދޭން. އެކަމު ކިތައް ޕްރޮޖެކްޓްސްގަތޯ އިންސެންޓިވައިޒްކޮށް މީހުން ގެނެވިދާނެ، ގެންނާނީ ކިޔެވުމުގެ ބޭރުން، just so that they can be there، އޭނަގެ އިންޓްރެސްޓް ކޮންމެހެން ނޫނީ އޭނަގެ ޕެޝަން އެ ދާއިރާއެއް ނެތަސް އޭނަގެ ޓައިމް އަންނާނެ ކިތައް މީހުންތޯ. އަހަރުމެންނަށް 50 މީހުން ކޮންމެ ތަނަކުން މި ނެގުނު މި ސިސްޓަމު. މި ރިޓެއިން ކުރެވެނީ ކޮންމެ އިވެންޓެއްގަ ވެސް 35، މެކްސިމަމް 38 ވަރު. 20ސްއަކަށް އިރާދަ ކުރެ ނުވެއްޓޭ. އެކަމު people were there މި އެކަން ކުރިއިރު. އެހެން ފުރަތަމަ process was the civic lottery process. Something new for us, something that we found interesting ރާއްޖޭގަ ވަރކް ކޮށްފާނެ. And also މި something that participatory processesގަ މީހުން ބައިވެރިކުރަން ރަނގަޅު މޮޑެލްއަކަށް ވެސް ރާއްޖޭގަ ބޭނުން ކުރެވިދާނެ ކަމަށް ހިސާބަކަށް އަހަރުންނަށް އެއްބަސްވެވޭ. ދެން މި އޮންނަނީ އެސެމްބްލީ. އެސެމްބްލީއަށް އަހަރުން މީހުން ގެންނަނީ އެމީހަކު ހުރި ލޮކޭޝަނަކުން އެ ރީޖަނަލް އެއްޗެއް ވެއްޖިއްޔާ، މިސާލަކަށް ހިނގާ އައްޑޫ ކިޔަން. އައްޑޫގަ ވެއްޖިއްޔާމު ހަމަ މުޅި އައްޑޫގަ އެ ބަސް ވެސް އެރޭންޖު ކޮށްދީފަ، ބަސް ސްޓޮޕްތަކެއް އަހަރުމެން ކަނޑައަޅާ، އެމީހުން ތިބި ތަންތަނަށް ބަލާފަ، ބަސް ސްޓޮޕް ހަދާގެން، ބަސް ހިފާގެން، އެމީހުން ހުރިހާ މޫވްމަންޓްސް އަހަރުން ކަވަރ ކޮށްދީ. I mean, you are spending a lot, eh? But this is all possible because there was some a donor willing to do it for us. ދެން އެތަނުގަ މި ތިން ދުވަހަށް މިކަން ބަހާލާއިރު، ތިން ދުވަސް މި ގެންދަނީ ތިން ތީމަކަށް. ތީމެއްނު، ތިން ކަމެއް މި ކުރަނީ. ފުރަތަމަ ދުވަހު އިޒް އަބައުޓް އެމީހުންގެ ބައިވެރިވުން މުހިއްމުވާ ސަބަބާ އަދި އަހަރުންގެ ސަބްޖެކްޓް މެޓަރ އިންޓްރޮޑިއުސް ކޮށްދޭން. އަހަރުންގެ ސަބްޖެކްޓް މެޓަރއަކަށް ވީ ކިހިނެއްހޭ ރާއްޖޭގެ ރަށްތައް ތިމާވެށީގެ ގޮތުން ވިލުންވެރި ރަށްތަކެއް ގޮތުގަ މި ހެދުމަށްޓަކާ ކޮންކަމެއްހޭ އަހަރުން ކުރަން ޖެހޭ. ވަރަށް ސިމްޕަލް ސުވާލެއް އަހަރުން. އެ ސުވާލުގެ ބްރޭކްޑައުން ޑިސްކަޝަންސް އަހަރުން ބޭއްވީ އިންޕުޓް ޑޭގަ. އޭގެ މާނަޔަކީ އީކޯ ކިޔާ ނޫން. އީކޯ ކިޔާ ނޫން، އެހެން އެކްސްޕަރޓްސް ބޭނުން މި ކުރަނީ އެ ކޮމިއުނިކޭޓް ކުރަން. ކީއްވެ އީކޯ ކިޔާ ނޫން؟ ބިކޯޒް އީކޯ ކިޔާ މީތި ރަން ކުރަންޏާމު، އީކޯ ކިޔާގެ އިންޕުޓް ސްޕީކަރސް، އީކޯ ކިޔާ ބޭނުންވާ މައުލޫމާތު ދޭން. ސޯ، އޭގެ ބަދަލުގަ މި ގެންނަނީ މިސާލަކަށް އިނާޒް އެފްޖޭއެސްއުން، އަފްރާ ވޭސްޓުން، ޖާނަލިސްޓެއް ޖުނޭދު، މިކަހަލަ ބަޔަކު މި ގެންނަނީ. އަދި ގެންނަނީ މިސާލަކަށް ހުދު ރިނިއުބަލް އެނަޖީއާ ބަޔޯޑައިވަރސިޓީގެ ވާހަކަ ދައްކާ އެހެން ފްލޭވަރއެއް. ދޯ، އިޓްސް ނޮޓް އެއްވައްތަރެއްގެ އެކީގަ އުޅޭ ފްލޭވަރސް އެއްނު. ދޯ، މި ކިޔަނީ ބަނާނާޔާ، ޕިސްޓާޝިއޯޔާ، ޑާކް ޗޮކްލެޓާ އެކީގަ މި ގެންނަނީ. ބަޓް އައިސްކްރީމް މި ގެންނަނީ އެކަހަ އެއްޗެއް. ދެން މިކީ ތިން މީހުންގެ ތެރެއިން ކޮން ތިން މީހުންނަކީ ކޯޗެއްތޯ ތި މީހުން ދެން ފިގަ އައުޓް ކޮށްލާނީ. އޯކޭ. އެހެންވީމަ މި އެމީހުން ގެނައިމަ they give their opinion. But it's not only their opinion. އެތަނުގަ ކުރެވޭ ވަރަށް ބައިވަރު ސުވާލު، ވަރަށް ބައިވަރު ޑިސްކަޝަން. އިންފެކްޓް ކުޅުދުއްފުށީގަ އަހަންނަށް ހީވަނީ ދެތިން ފަހަރު ހުއްޓާލާފަ އަލުން ޕެނަލް ބާއްވަން ޖެހޭ ސުވާލު ގިނަވެގެން. And it was very, very good އަސްލު. ދޯ؟ އެއީ މި ހަމަ ޑޭ ވަންގަ އޮންނަ އިންޕުޓްގެ ބޭރުން ޑޭ ޓޫއަކީ ވަރަށް ޕާޓިސިޕޭޓަރީ ޓޫލްސް ބޭނުންކޮށްގެން އިންޑެޕްތުކޮށް މި މައްސަލަތަކަށް ފީނާގަތުން. މައްސަލަތަކަށް ފީނާ މިގަންނަނީ މިސާލަކަށް ވަރަށް ސިމްޕަލް ޓޫލްސް ބޭނުންކޮށްގެން އެކަމު ބްރޯޑަ ޑިސްކަޝަންސް، ޕްރޮބްލަމް ޓްރީ އެނަލިސިސްއެއް ހަދާގެން ނޫނިޔާމު މި ތަންކޮޅެއް ބޮޑަށް މި އިންސްޓިޓިއުޝަންތަކުގެ އެއް އިންސްޓިޓިއުޝަން އަނެއް އިންސްޓިޓިއުޝަންގެ ރޯލްސްގެ ވާހަކަ ދައްކާލަން މި އަނެއް ޓޫލެއް ބޭނުންކޮށްގެން. މި it was all these very simple tools, but that stimulated discussions. އެ ޑިސްކަޝަން ވަގުތުގަ އެބަޖެހޭ އަނެއްކާ ޕެނަލެއް ބާއްވަން. އެއްކަލަ އެކްސްޕާޓުންނާ އެކީގަ އެމީހުންގެ ސުވާލު ގިނަވެ. But that is how މިބުނާކަން ހިނގީ. އޭގެ ނަތީޖާއަކަށް ވީ ފުރަތަމަ ދުވަސް ނިމޭއިރު people were very މި އެމީހުން އަމިއްލައަށް އެމީހުންނަށް އިނގޭ މައުލޫމާތު މި ތެދުދޮގު ރަނގަޅުކޮށް، މި ޕްރޮސެސްއަށް މި ކިޔަނީ ހަމަ އަންލާން، ރީލާން ކުރާ ވާހަކަ. މި ވަރަށް ގިނައިން އެހެން ވި މި ތިން އިވެންޓުގަ، ތިން އެސެމްބްލީގަ ވެސް. ރީލާން ކުރެވުނީމަ ދެން it's easier for deliberation and dialogue. އެ ފޭސްގަ ނިންމަނީ އަސްލު އަހަރުން ބޭނުންވަނީ ކޮން ކަމެއްތޯ، ތި ސުވާލުގެ ޖަވާބު އަހަރުން ދޭނީ ކިހިނެއްތޯ. އެ މަސައްކަތް ކުރި. މިތިބީ ޕާޓިސިޕަންޓްސް، އަނެއް އައްޑޫގެ ތިމާވެށި ކުދިން. ސިވިކް އެންގޭޖްމަންޓް ރާއްޖޭގަ ހުރިވަރަކީ އައްޑޫ އެސެމްބްލީގަ އަހަރުން ހުއްޓާލާފަ ބަދަލުކޮށްލަން ޖެހުނު ކުޑަ ވަގުތުކޮޅެއް މީހުންނަށް ކިޔާދޭން މިނިސްޓްރީއަކީ ކޯޗެއްކަން. އައްޑޫގަ ޖެހުނު. Because some young people had no idea ގްރޭޑް 12 ނިމުނުއިރު މިނިސްޓްރީއަކީ ކޯޗެއް. ސޯ، ބައެއް ކުދިންނަށް ވީ އެހެން. އެހެމަ we had to do އަސްލު ވަރަށް މުނި، it was an environmental assembly, civic education އެއަށް އަންނަން ޖެހޭ، އެއަށް އަންނަން ޖެހޭ އިންކްލޫސިވިޓީގެ ވާހަކަތައް، އެއަށް އަންނަން ޖެހޭ ބައިވަރު އެންގަލްސް. އެންޑް ޓައިމް ވެސް ނޯވޭ. އެކަމު what I'm trying to make is އަސްލު ސްޓޭންޑް އަލޯންކޮށް އެއް ޓޮޕިކެއްގެ ވާހަކައެއް ނުދެއްކޭނެ. އަހަރުން ޖެހޭނެ މި އެއްކަލަ މަލްޓި ޑައިމެންޝަނަލްކޮށް އިޝޫސްގެ ވާހަކަ ދައްކަން. Civics then became a normal thing. އަހަރުންގެ ކޮންމެ ދެން ފޮލޯ ކުރި އައްޑޫ happens to be the first assembly. އެހެންމަ ދެން އަންނަ ދޭތީގަ ވެސް we had to do civic sessions so that people actually understood ބަޔަކާ ޒިންމާ ހަވާލު ކުރާއިރު ޒިންމާ ހަވާލު ކުރަން އެމީހުންނަށް ކިހިނެއްކަން ދިވެހިރާއްޖޭ ގާނޫނު އޮންނަނީ. ގާނޫނު އަސާސީން ބާރު ލިބިގެން ގަވާއިދު ހެދޭކަން، ގާނޫނު ހެދޭކަން، ގާނޫނު ހަދައިގެން ގަވާއިދު ހެދޭކަން، އޭގެ ދަށުން މުއައްސަސާތަކުން މަސައްކަތް ކުރެވޭކަން. And these were very basic things that we had to go back to. Anyway, މި ޑިލިބަރޭޝަން ތެރެއިން އެކަން ކުރަނީ. ފަހު ދުވަހުގެ މި އޮންނަނީ މިހާރު މި ހިސާބުން އުޅެނީ ހޭލާ. އެއީ، އޭގެ ތެރޭގަ ވެސް އުޅޭނެ ޕާޓިސިޕަންޓުން ވަރަށް މަސައްކަތް ކޮށްލާ ހިތްވާ، މި ރިކޮމެންޑޭޝަންސް ފޯމިއުލޭޓް ކޮށްލާ މަސައްކަތް ކޮށްލާ މީހުން 1، 2 ޖަހަންތެން ވެނިއު ހުންނަން ޖެހޭ ހުޅުވާ، so that they will have their drafts ready. ދޯ؟ މި ޑްރާފްޓްތައް ހަދަމުން ގޮސް އަނެއް ދުވަހުގެ ގަޑި އޮންނަނީ މިސާލަކަށް 5 ޖަހާއިރު ނިމެން ކަމަށް ވަނީ ވިޔާމަ އަނެއް ދުވަހު ނިމޭނީ ރޭގަނޑު 11 ޖަހާއިރު. އެހެން ދޯ؟ ނިމިފަ ހުރި. އެއީ، ބިކޮޒް އެމީހުން ޓައިމްގަ އެމީހުން ޒުވާބު ކުރަމުން، އެމީހުން އެއްބަސްވަމުން، އެމީހުން ލިޔަނީ ރިކޮމެންޑޭޝަންސް. With minimal input, I mean, guidance from us, minimal as in language guidance ދޯ؟ އަހަރުންނެއް ނޫން ބުނަނީ ލިޔެގެން އޮންނަންވީ އެއްޗެއް. އެމީހުން ބުނަނީ. އަދި އެމީހުން އެއަށް އެއްބަސް ވާން ޖެހޭނެ. ދެން މި އަންނަނީ ވޯޓިންއެއް. އެ ވޯޓިންއަކީ ފައިނަލް އައުޓްކަމް ޑޮކިއުމަންޓުގަ ތަރުތީބު ވާނެ ގޮތް ވެސް، އެއަށް އަކުރުތައް މި ޖުމްލައެއްގަ ބަހެއް ކަނޑަންޏާ ބަސް ކަނޑަން ވެސް. އެ ނިންމަނީކީ ފެސިލިޓޭޓާސްއެއް ނޫން، އެ ނިންމަނީ ވޯޓުން މި ޕާޓިސިޕަންޓް. ދެން އޭގެ މި އަންނަނީ ނިމޭއިރު އައުޓްކަމް ޑޮކިއުމަންޓް. އެއީ މި ޕްރޮސެސް ގެންދެވުނު ގޮތަކީ. އައްޑޫގަ 37 ބައިވެރިން 53 ރިކޮމެންޑޭޝަން މިގޮތަށް ހެދި. މިތިބީ އެންމެ ގިނަ ރިކޮމެންޑޭޝަން ދިން ބައެއް ބޭފުޅުން. އޭގެ އެބަހުރި ހަމަ ކުރެވޭނެ ކަންކަން ވެސް. ބައެއް ކަންކަން އަދި އަހަރުމެން ނަގާނެ އިތުރު، I don't know how many years. އެކަމު ވިޝަނަރީ ކަންކަން ހުރި އޭގަ. އުކުޅަހުގަ ބޭއްވުނީ 35 ބައިވެރިންނާއެކު. މިތާނގަ ޕާޓިސިޕަންޓް ނަމްބަރސް މިވަނީ ފަހުދުވާ ހަމަޔަށް ރިޓެއިން ކުރެވުނު ވަރު. 50 was the initial start. 72 ރިކޮމެންޑޭޝަން. ކުޅުދުއްފުށީގަ 36 ބައިވެރިން ބައިވެރިވެގެން 82 ރިކޮމެންޑޭޝަން. އެހެންމަ މި ތިން ކްލައިމެޓް އެސެމްބްލީގަ މި ނިއަލީ 150އަކަށް، 200 ގާތްކުރާ އަދަދަކަށް ރިކޮމެންޑޭޝަންސް އައި. މިއަށް ކިހިނެއްތޯ ހެދީ؟ މި ރިކޮމެންޑޭޝަންސްތައް ދިޔައީ އެ ރަށެއްގެ ކައުންސިލް، އެ އަތޮޅެއްގެ ނޫނީ އެ ރަށަކަށް ނިސްބަތްވާ ކައުންސިލަށް، އެ ކައުންސިލްގެ މީހަކު އޯލްރެޑީ އިނދޭ ކޮމިޓީގަ. އެހެން they had access to it. ކޮންމެ މީހަކަށް ލިބުނު ކޮޕީއެއް so that they can advocate އެމީހެއްގެ ރަށުގަ. އިންތިހާބާ ދިމާކޮށް މީގެ ރިކޮމެންޑޭޝަން ބަލައިގެން އައްޑޫ އަތޮޅުގަ ގައިމުވެސް ބައެއް މި އެލްޑަލީ މީހުން އެ ހުޅުވައިގެން ހުރެ ސުވާލު ކުރި ކަމަށްވޭ. ބޭބެ މިކަމުގަ ކަލޭ ކީއްކުރާނީ؟ މީތާ މިބުންނީ ދޮންދީނީގެ ވާހަކަ. އިނގޭ؟ ދޮންދީނީ ކަންތައް ކިހިނެއް ހަދާނީ؟ އެއަށް ބަލާފަ ވޯޓު ދޭން. ކުރި މީހުން ތިބީ. It was very good to hear about it. ބައެއް މީހުން ހަމަ ރިފާ ކުރި މިއްޗިސް އިންތިހާބު. ބައިވެރިވި މީހުންގެ ޑެމޮގްރެފިކްސްއަށް ބަލަންޏާމު ހުރިހާ ރަށެއްގަ ވެސް އަންހެނުންގެ ބައިވެރިވުން ގިނަ. މި one of the reasons why އަހަރުންނަށް އެކަން ދިމާވި ސަބަބަކީ ގޭގަ ތިއްބެވި ބޭފުޅުންނަށް އިތުރު އިންކަމެއް ލިބޭ ކަމެއް. އަދި ތިން ދުވަހު ގޮސްގެން 600 ރުފިޔާ ލިބުނަސް it mattered. އެހެންމަ އަންހެން ބޭކަލުން ނިކުތް. އަންހެނުން ބައިވެރިވުން ވަރަށް ހައި. ދެން އަންއެމްޕްލޮއިޑް ނޫނިޔާމު NEET population, not in employment, education or training، 16 އަހަރާ 25 އަހަރާ ދޭތެރޭގެ ކުދިން ބައިވެރިވި. އެއީ އޯލެވެލް ނިންމާފަ އެ ޕީރިއަޑް. މެއިން މޯޓިވޭޓަރަކީ ކޮފީއަށް އިތުރު ލާރިކޮޅެއް ލިބޭތީ. But they were there. ދެން އަނެއް މޯޓިވޭޓަރަކީ މިކަހަލަ ތިމާވެށި ކުދިން އެމީހުން މިކަހަލަ ހުރިހާ ތަނަކަށް ގޮސް އަޑުގަދަ ކުރުމުގެ ނިޔަތުގަ، which is also very helpful. މި ކުޅުދުއްފުށި އެސެމްބްލީގަ އަހަރުންނަށް ނުކިޔޭނެ އެއީ ނޯތް މޯލްޑިވްސް އެސެމްބްލީއެކޭ. ކުޅުދުއްފުށީ މެޖޯރިޓީ މީހުން ބައިވެރިވިއިރު ނޮޅިވަރަމު އެކަނި އިތުރު ތަނަކުން އައީ. ސޯ އަހަރުން އަސްލު ރިޕޯޓްސްގަ ހުންނާނީ އަހަރުން ބޭއްވީ ދެ ރީޖަނަލް އެސެމްބްލީއާ އެއް ސިޓީ އެސެމްބްލީއޭ ބުނެ، which is ކުޅުދުއްފުށީ ސިޓީ. މި އޭޖް ޑިސްޓްރިބިއުޝަން ހަމަ ހުރިހާ ތަނެއްގަ ވެސް ހުރީ ހަމަ ވަރަށް މިބުނާ އަނެއް 19، 18، 16 އަހަރާ 25 އަހަރާ ދޭތެރޭގަ ގިނަ މީހުން އަނެއް އައިސް. 16 އަހަރާ މިތާ އެބައުޅޭ ދޯ، 25އާ 34 އަހަރާ ދޭތެރޭ. އުކުޅަސް އެސެމްބްލީގަ we had people from ދިއްފުށި، ބޮޑުފިނޮޅު، މިހެން ގޮސް މާލެ، ހުޅުމާލެ، then all of their travel costs were covered because we had a donor. Why do I keep stressing this? Because you need government agencies also to contribute. ހަމަ މި ގާނޫނެއްގެ މި ދެލިކޮޕީ ލާފަ ރައްޔިތުން ހިޔާލު ހޯދާން ހުޅުވާލީމޭ ބުނީމަކާ އަސްލު އެކަމެއް ނުވޭ. މިކަހަލަ ޕްރޮސެސަސް ހިންގީމައޭ ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ލިބޭނީ. ހަމަ ވެބްސައިޓަށް ރައްޔިތު މަޖިލީހުން އާއްމުކޮށްފަ އޮންނާނެ ރައްޔިތަކު އެއްޗެކޭ ނުބުނޭ ބުނީމަ އަހަރުމެންގެ ޒިންމާ ނިމުނީކީ ނޫނޭ. People are contributing money and resources to make sure people's voices can be heard. އެހެންވީމަ އެއީ މި ޑޯނަރގެ ވާހަކަ މިވަރަކަށް މި ދެއްކޭ ވާހަކަ ސަބަބަކީ. އެމީހުން ވެސް ދަންނަ ރަނގަޅު. އެމީހުން ނުބުނޭ މި ވާހަކަ ދައްކާ އެމީހުން ރަނގަޅު. ދެން މި އެސެމްބްލީތަކުން ކޯޗެއްހޭ އަހަރުންނަށް އެނގުނީ؟ ތިން އެސެމްބްލީގެ މައިގަނޑު ރިކޮމެންޑޭޝަންސްތައް ބަލާލީމަ ބްރޯޑްލީ ފުރަތަމަ ކަމަކީ ހުރިހާ އެސެމްބްލީއަކުން ވެސް އިއްތިފާގުވޭ ރައްޔިތުންގެ ބައިވެރިކަން ޑިސިޝަން މޭކިންގ ނިއާ ޓު ހަމަ ނެތޭ ބުންޏަސް ރަނގަޅުވާނެ ކަންކަމުގަ. އެމީހުންގެ އަމިއްލަ ރަށުގަ ވެސް އަމިއްލަ އަތޮޅުގަ ވެސް އަދި ހާއްސަކޮށް ގައުމީ ކަމެއްގަ ވެއްޖިއްޔާމުން ދެން ހަމަ ނެތީ. ދެން މިއޮތީ ކުނީގެ މައްސަލަ. ހުރިހާ ތަނެއްގަ ވެސް ކުނީގެ ވާހަކަ ހަމަ ބޮޑު މައްސަލައެއް ގޮތުގަ އަތޮޅު ތެރޭ، މާލޭގަ ވެސް. ދެން ދިވެހިރާއްޖޭގެ ދިރޭތަކެތީގެ ނަސްލާ މާހައުލީ ނިޒާމްތައް ރައްކާތެރިކޮށް އިއާދަކުރުމަށް މަސައްކަތް ނުކުރެވޭކަން އެ ހުރިހާ އެސެމްބްލީއަކުން ފާހަގަކުރޭ. ކްލައިމެޓް ޗޭންޖް އެޑަޕްޓޭޝަންއަށް މާބޮޑު މަސައްކަތެއް ކުރާ ކަމަކަށެއް މި އެސެމްބްލީތަކުގެ ބައިވެރިންނަކަށް ފީލެއް ނުވޭ. އޭގެ އެންމެ ބޮޑު އެއްކަމަކީ، ވަލްނަރަބިލިޓީއަށް ނޫނިޔާމު ނާޒުކު ކަންކަން ދެނެގަނެވި އެކަންކަމަށް ސީދާ ކަމެއް ކުރާކަން އިނގޭ މީހުން ވެސް މަދު. އެ އާއްމުކޮށް. ދެން އަނެއްކަމަކީ އެންމެން ވެސް ގަބޫލުކުރޭ ތިމާވެށީ ކަންކަމަކަށް ބޭނުންވާ ވަރަށް ފައިސާއެއް ނުހުންނަކަން. އަތޮޅު ފެންވަރުގަ ވެސް، ސަރަހައްދީ ފެންވަރުގަ ވެސް، އަދި ރަށު ފެންވަރުގަ ވެސް. ގައުމީ ފެންވަރުގަ ހުންނަ ކަމެއް އެހާ ބޮޑަކަށް ނޭނގެ. އެކަމު މި ފެންވަރުގެ ނެތް ފައިސާއެއް. ދެން އެންމެން ވެސް ގަބޫލުކުރޭ ގާނޫނުތައް ހަރުދަނާ ކުރަން ޖެހޭކަން ނޫނިއްޔާމު ހަރުދަނާކޮށް ލިޔެފަ އޮތަސް ތަންފީޒު ކުރެވޭނެ ގޮތް ނެތްކަން. އެންފޯސްމަންޓް ނެތްކަން. އެހެންމަ މީ އަނެއް އެކްރޮސް ދަ ބޯޑް އަހަރުންނަށް ފާހަގަކުރެވުނު ކަންކަން މި ތިން އެސެމްބްލީގެ ވެސް، އޭގެ ތިން އެސެމްބްލީން އަހަރުމެން ކާރީގަ ބުނެދިން ވާހަކަޔަކީ މީ. ތިން އެސެމްބްލީގެ ކޮންމެ އެސެމްބްލީއެއްގެ ވެސް އައުޓްކަމް ޑޮކިއުމަންޓް ލިބޭނެ މި ލިންކުތަކުން. އެހެންވީމަ ފޮޓޯއެއް ނަގާލާފަ ނޫނިޔާމު ސްކޭން ކޮށްލިޔަސް އޯކޭ. މީ އައްޑޫގެ ރިކޮމެންޑޭޝަން ސެޓާ، އުކުޅަސް ސެޓާ، ކުޅުދުއްފުށި ސެޓާ މީގެ މީނީ. އެހެންވީމަ you can take a picture, I don't know, މީ މަ ހީކުރީ ވަރަށް ކޫލް ކަމަކަށް ވާނެ ކިއުއާރް ކޯޑެއް ވައްޓާލީމަ ދެން. އެހެންވެ މިކަން ކޮށްލީ. ފޮޓޯ ނަގާލާ ގްރޫޕްތަކަށް އަޅާލާ އެބަ. އޯލްރައިޓް، އޯކޭ. އޯކޭ، ދެން ކިހިނެއްހޭ އަހަރުން ކުރީ؟ ޕްރޮޖެކްޓްގެ ދެވަނަ ބަޔަކީ އަސް އޯކޭ، އަހަރުން އެބަ ޖެހޭ އެހެންވީމަ މިބުނި ތިން އެސެމްބްލީގެ އައުޓްކަމްސް ގައުމީ ފެންވަރަށް ގެންނަން. އެޔަށް އަހަރުން މިކީ އަނެއް Citizens' Manifesto on Environment and Climate Action. އެއްވެސް ވަރަކަށް މީހުން ހާސްނުވާތި، އަހަންނަކީ ނެޗުރަލީ ދާ ހިއްލާ މީހެއް. އެކަން ތި ފެންނަނީ. ހާސްވާނެ ކަމެއް ނޫން. އޯކޭ. އަނެއްހެން ސޭފް. އޯލްރައިޓް. އޯކޭ. ޔާ. މި Citizens Manifesto on Environment and Climate Action އެއް އަހަރުން ހަދަން ބޭނުންވީ، އަސްލު ހަދަން ބޭނުންވީ މި ރިޔާސީ އިންތިހާބުގެ ކުރިއަށް މި މަސައްކަތް ނިންމަން. އެކަމު އަހަރުމެންނަށް ހަގީގަތުގަ އަހަރުންގެ ޓައިމްލައިންސާ ޕްރޮޖެކްޓް މެނޭޖްމަންޓުގަ އަހަރުމެންނަށް ވެސް އެކަށީގެންވާ ވަރަށް މަސައްކަތް ނުކުރެވުމުން އަހަރުންނަށް ރިޔާސީ އިންތިހާބުގެ ކުރިއަށް މީއްޗެއް ޕަބްލިޝެއް ނުކުރެވޭ. ދެން އެކަމު މި ރިޔާސީ އިންތިހާބުގެ ކުރިއަށް މި ނުކުރެވުން ކަމުގަ ވިޔަސް މި ކުރިން މި ބުނި ތިން ޑޮކިއުމަންޓުގެ އައުޓްކަމް ސިފައިގެން ބައްދަލު ކުރެވުނު ދެ ސިޔާސީ ޕާޓީއަށް. ދެ ސިޔާސީ ޕާޓީއާ ވާހަކަ ދެކެވުނު، ކެނޑިޑޭޓުން ނެރުނު. އިތުރު މީހުންނަކާ އެހާ ބޮޑަކަށް ނުކުރެވުނު. އެކަމު މި މެނިފެސްޓޯ ހެދިގެން ދިޔައީ އަސްލު މިހާރު ކޮންމެ ބަޔަކު ސިޔާސީ ގޮތުން ހަވާލުވެ ތިއްބަސް ރައްޔިތުން ބުނެފައި ވާހަކައެއް ހަމަ ރައްޔިތުން ބުނި ވާހަކައަކަށޭ ވާނީ. މީގަ މިހިރަ ކަންކަމާ މެދު އަދިވެސް ވިސްނަން ޖެހޭނެ. އެ މޭރުމުން މިހާރު މި މަސައްކަތް ކުރެވެނީ. މިކަން ކުރަން ފުރަތަމަ ކުރި ކަމަކީ ތިން ސަރަހައްދުގެ ވެސް މި އައުޓްކަމް ޑޮކިއުމަންޓްސް އަހަރުމެން މި ބޭނުންކޮށްފަ އާއްމުކޮށް ހުޅުވާލީ ރާއްޖޭގެ ސިވިލް ސޮސައިޓީއަށް. އަހަރުން ގަބޫލުކުރީ އަސްލު ރައްޔިތުންނާ ގްރާސްރޫޓުގަ އަހަރުންނަށް ވާހަކަ ދެކެވިއްޖެ މި ތިން ތަނުން. ދެން އަހަރުންނަށް އެމީހުން ގެނައި އެއްޗެއް އިތުރަށް ކޮމްޕައިލް ކޮށްދޭން އެންމެ ފަސޭހަވާނީ ރައްޔިތުންނާ އެކީގަ މަސައްކަތް ކުރާ ސިވިލް ސޮސައިޓީސްއަށް. އެހެންމަ އޯޕަން ކޮށްލީ ކޮންމެ ތިމާވައްޓަކަށް ނޫން، މި ސިވިލް ސޮސައިޓީގަ އުޅޭ އެންމެން. މިސާލަކަށް ޝީއިންނާ ކެއާއިންނާ މިތަންތަނުން ވެސް މީހުން އައި ހަނދާން ވޭ. އެޔަށް ސްޕޭސް މީހުން ވެސް އުޅުނު. މިހެން ގޮސް އަނެއް ޖާނަލިސްޓުން ވެސް އުޅުނު. އިނގޭތޯ؟ މި ވަރަށް ގިނަ އަނެއް ތިމާވައްޓާ ކޮންމެހެން ނުގުޅޭ، ދެން ތިމާވައްޓާ ނުގުޅޭ މަސައްކަތެއް ނޯންނާނެ ދޯ؟ އެވެސް ރަނގަޅުވާ. އެހެންމަ ގުޅުން ހުރި ފަރާތްތަކުން އައިއްސަ ހެދި ގޮތަކީ މި ރިކޮމެންޑޭޝަންތަކާ އަދި ނެޝަނަލް ޑިމޮކްރެޓިކް އިންސްޓިޓިއުޓުން ކޮށްފައި ޕަރސެޕްޝަން ސްޓަޑީއެއް. އެ ސްޓަޑީގެ ފައިންޑިންގްސްއަށް ބޭސްކޮށްފަ ފެށީ ހަމަ ޑްރާފްޓިން މަސައްކަތެއް. އެއްކަލަ އެސެމްބްލީގަ ކުރި ގޮތަށް. އެކަމަ މިފަހަރު މަސައްކަތް ކުރީ ސިވިލް ސޮސައިޓީ މީހުން. އެމީހުންނަށް ދެވުނު އެކަމަ ވަރަށް ވަރުގަދަ އިރުޝާދެއް. މިޔަކަށް ނުގެނެވޭނެ އާ ވާހަކައެއް. މިޔަށް ގެންނަން ޖެހޭނީ މިހާރު ފެންނަން މިހިރަ ދިރާސާއިންނާ ރައްޔިތުން ބުނެފަ ހުރި ވާހަކައިން އެކަންޏެއް. އެއީ އެމީހުންނަށް ކުރެވުނު ޝަރުތަކީ. އެމީހުން ވެސް ހަމަ ދެ ދުވަސް ވަންދެން އެއްކަލަ ގޮތަށް އުޅުން މަސައްކަތް ކޮށްފި. ކޮށްގެން ޒީރޯ ޑްރާފްޓަކާ، ފަސްޓް ޑްރާފްޓަކާ ހަދާ، ލައިން ބައި ލައިން އަޅުންމެންގެ ކުޅަދާނަ ފެސިލިޓޭޓަރ ޖުނޭދުގެ މޭސްތެރިކަމުގަ ސެންޓެންސް ބައި ސެންޓެންސް ފާސް ކުރަމުން ގޮއްސަ އެމީހުން ވެސް އަނެއް މެނިފެސްޓޯއެއް އެކުލަވާލީ 38 ނުކުތާގެ މައްޗަށް އެކުލެވޭ. 200 ބިކޭމް 38. ދެން މި މަސައްކަތުގެ ފެސިލިޓޭޓަރސް ގޮތުގަ އުޅުނު ބައެއް ބޭފުޅުން މި ރޫމްގަ އެބަ ތިބި. އެހެންމަ I am also very happy. އެވެސް އަސްލު ބުނާހެން އީކޯ ކެއާ އެކަންޏެއް ނޫން އެ މަސައްކަތް ކުރީކީ. ސިވިލް ސޮސައިޓީ ލީޑަރސް ފެސިލިޓޭޓަރސް ގޮތުގަ ތިބެގެން އެ މަސައްކަތް ކޮށްދިނީ. 21 އެންޖީއޯއަކުން ބައިވެރިވި. ޖުމްލަ މި ރިޕޯޓުގަ ޔަގީންކޮށްލަން ޖެހެނީ 50 ޕްލަސް ޕާޓިސިޕަންޓްސް އުޅުނު މަސައްކަތުގަ. އެކަމު 21 ޖަމިއްޔާއަކުން މަސައްކަތް ކުރި. ދެން އެއާއެކީގަ މި ތައްޔާރު ކުރީ މެނިފެސްޓޯ. ދެން މެނިފެސްޓޯއެއް ވީ ކިހިނެއްތޯ؟ މެނިފެސްޓޯއެއް ވީގޮތަކީ މެނިފެސްޓޯގަ ހުރިހާ ވާހަކައެއް ސަމަރައިޒް މެނިފެސްޓޯއެއް ކޮށްލަންޏާ، މެނިފެސްޓޯގައި ފުރަތަމަ ކޮންޒަވޭޝަންއާ، އަރބަން ޕްލޭނިންއާ، އެގްރިކަލްޗަރއާ، ރިނިއުވަބަލް އެނަޖީ، ބޭސިކްލީ ވެއްޓާ ދެމެހެއްޓެނިވި ތަރައްގީގެ ވާހަކަ އައީ މަލްޓި ސެކްޓޯރަލީ އެޕްރޯޗް ކުރަން ޖެހޭ ކަމެއްގެ ގޮތުގަ. އެޔަށް އެބަހުރި ފާހަގަކުރެވޭ މި ބައެއް ޕޮއިންޓުތައް މެނިފެސްޓޯގަ އައިއްސަ. ކުރިއަށް އަހަރުމެން ގައުމު ގެންދެވޭނެ ގޮތަކާމެދު މެނިފެސްޓޯގަ ވާހަކަ ދައްކާ. އޭގެ އެންމެ މުހިއްމު ވާހަކައަކަށް ދެއްކީ މޫސުމަށް އަންނަ ބަދަލުތަކަށް ބައްޓަންވުމުގެ ވާހަކަ. ކިހިނެއްތޯ އަހަރުން ވިލުންތެރިވާނެ؟ މި މޫސުމީ ވިލުންތެރިކަން، މޫސުމަށް ބައްޓަންވެ ވިލުންތެރި ގައުމަކަށް ވާނެ. ހަޒާޑް މެޕިން ކަހަލަ މި މަސައްކަތްތައް ކޮށްގެން ނޫނިޔާ އަހަރުންނަކަށް ހަގީގަތުގަ ނެތޭ މި އަހަރުންގެ އަސްލު ހާލަތު އެނގޭކަށް. އަހަރުމެން ރިނިއުވަބަލް އެނަޖީ ކަހަލަ މޭޖަރ ޓްރާންސިޝަންސްއަށް މިހާރު ކުރެވޭ މަސައްކަތްތައް މަދޭ، އިތުރަށް ކުރަން ޖެހޭ. އިންކްލޫސިވިޓީގެ ވާހަކައާ ވަރަށް ބޮޑަށް ޕާޓިސިޕޭޓަރީ ގަވަނަންސްގެ ވާހަކައާ ރައްޔިތުންގެ ބައިވެރިވުމެއް ނެތޭ. އެހެން ރައްޔިތުންގެ ބައިވެރިވުން ނެތިއޭ އަހަރުމެންނަށް މިއިން އެއްވެސް ކަމެއް ނުވާނެކަން އެ މެނިފެސްޓޯގަ ގިނަ ޕޮއިންޓްތަކުން ބުނެދޭ. އަދި ކޮމިއުނިޓީގެ ނޫނިޔާ ރައްޔިތުންގެ އަޑު މިހާރަށްވުރެން ބޮޑަށް ހޯދަން ޖެހޭނެ ކަމަށް، އެ އަޑު ހޯދަން ކުރެވިދާނެ ބައެއް ކަންކަން ވެސް އެ މި މެނިފެސްޓޯގަ ހުރޭ. އެކައުންޓެބިލިޓީގެ ވާހަކައާ ފައިނޭންޝަލް ސިސްޓަމްސް އެބަޖެހޭ އިތުރަށް ޓްރާންސްޕޭރެންޓް ކުރަން. މިހާރަކު ނޭނގޭ ގްރީން ކްލައިމެޓް ފަންޑް، ގްރީން މި ޓެކްސް ލާރިން ހަދާ ގޮތެއް. ދެން މި ސަރުކާރުގަ ތިއްބަވާ ބޭފުޅުން ކޮންމެ ފަހަރަކުވެސް ބުނާނެ ވަރަށް ސާފޭ. އެކަމު ސާފު ނުވޭ އެހެން މީހުންނަށް. އެ ވާހަކަ މި މީހުން ވެސް ބުނަނީ ސާފެއް ނުވޭ. ދެން ހުރި ނިޒާމުތައް، ހުރި ފިޔަވަޅުތައް، މި އެޅެން ހުރި ފިޔަވަޅުތައް އަޅާނެ ގާބިލުކަމެއް ނުހުރޭ މި ސަރުކާރުތަކުގެ. ވާހަކައަކީ އެންފޯސްމަންޓް ނޫނިޔާމު މިކަންކަމަށް މި ހަމަ ކެރިގެން ކުރިމަތިލާގެން މިކަންކަމަށް ހައްލު ހޯދަދޭން ނޫނިޔާމު ތަންފީޒު ކުރުމުގެ ގާބިލުކަން ނެތޭ، އެކަން ކުރަން އެބަ ޖެހޭ. މި ހަތަރު ދާއިރާޔަކަށް ބްރޯޑްލީ ބަލަންޏާމު މި ހުރީ. ދެން އެއަށްވުރެން އިންޑެޕްތުކޮށް ދާކަމަށް ވަނީވިޔާމު ގަވަނަންސްގެ ވާހަކަ އޮބޭ، އެންވަޔަރަންމަންޓަލް ގަވަނަންސްގެ ވާހަކަ. އޭގަ މި ފާހަގަކުރަނީ އަނެއް އެންފޯސް ކުރަން ހުރި ގާނޫނުތަކާ ގަވާއިދުތައް ރިވައިޒް ވެސް ކުރަން ޖެހޭ، އެންފޯސް ވެސް ކުރެވެން ޖެހޭ. އެއީ މެނިފެސްޓޯގަ ހުރި ބައެއް ވާހަކަ. މިހާރު ހުރި އެޖެންސީސް، މިތާނގަ މި ދައްކަނީ އީޕީއޭ ކަހަލަ ތަންތަނުގެ ވާހަކަ. އެތަންތަން މިހާރަށްވުރެން އެމްޕަވަރޑް ތަންތަނަށް ހަދާދޭން ޖެހޭ. ދެން މި އަނެއް ކޮންމެހެން މައީދުގެ އޮޕީނިއަނެއް ނޫން. އަގެން، ޕިއުނިޓިވް މެޝަރސްގެ ހަރުދަނާކޮށްފަ ފިޔަވަޅު އަޅަން ވެސް އެ މި ހިޔާލުތަކުގަ ހުރި މިހާރަށްވުރެން ބޮޑަށް. މަވެސް މިކަހަލަ ކަންކަމުގަ ވަރަށް ޕިއުނިޓިވް ވޯކެއް. ބައެއް ކަހަލަ ކަންކަމުގަ އެހެން. އެކަންކަމަށް މި ގަވަނަންސް ސްޓްރެންތް ކުރަން އަލްޓިމެޓްލީ ނެތޭ ރަނގަޅު ފްރޭމްވަރކެއް ގައުމަކު. އެހެންމަ މެނިފެސްޓޯގެ ގަވަނަންސް ރިލޭޓެޑް ވާހަކަތައް ޕޮއިންޓް ކުރަނީ އަސްލު ރޮބަސްޓް ފްރޭމްވަރކެއްގެ ވާހަކަޔަށް. ދެން ދިރޭތަކެތީގެ ނަސްލާ މާހައުލީ ނިޒާމުގެ ރައްކާތެރިކަމާ ހިމާޔަތުގެ ވާހަކަ. އެ އެންގަލުން ބަލަންޏާމު މި ދިރޭތަކެތީގެ ނަސްލު ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށް ކުރަން ހުރި ކަންތައްތަކުގެ ތެރޭގަ ގިނަ ތަންތަން ޕްރޮޓެކްޓެޑް ޒޯންސް ގޮތުގަ ކަނޑައެޅުން. ދިވެހިރާއްޖޭގެ ހަގީގީ ދިރޭތަކެތީގެ ނަސްލުގެ ހާލަތު ދެނެގަނެވޭނެ ލެވެލްގެ ދިރާސާތައް ނެތޭ، ކުރަން އެބަ ޖެހޭ. މެނިފެސްޓޯގަ އެހެން އެކަމަށް އެބަހުރި ގޮވާފަ. ކުރަން ވާނެ، ކުރަން ޖެހޭނެ އެގޮތަށް. އިކޯސިސްޓަމް މި ޕްރޮޓެކްޝަންއަށް ވަކިން ހާއްސަކޮށް ރައްކާތެރިކަމާ އަދި އިޔާދަކޮށް ރީސްޓޯ ކުރުމުގެ ވާހަކަ ވެސް އާދެ. އެހެންމަ މީ އަނެއް ދެން އިކޯސިސްޓަމްސް ގޮތުގަ މެންގްރޫވްސް ވަކިން ވެސް އެބަހުރި ޕޮއިންޓްސް އެބަހުރި، ވެޓްލޭންޑްސް ވަކި ޕޮއިންޓްސް ހުރޭ، ރީފްސް ހެދޭނެ ގޮތް، ސީ ގްރާސް ބެޑްސް ކަހަލަ އެއްޗިހި ވަކިވަކިން މެނިފެސްޓޯގެ ކޮންމެ 30 ސަބް ޕޮއިންޓް ތެރޭގަ ކޮންމެސް ވަރަކަށް ކަވަރ ކޮށްފަ ހުރީމަ އެ ވާހަކަ މި ބުނަނީ. އެޑަޕްޓޭޝަންއާ ކްލައިމެޓް މިޓިގޭޝަން، އެޑަޕްޓޭޝަންގެ މަސައްކަތުގަ އަނެއް މިހާރު އީއައިއޭ ތަކަށް އެބަ ޖެހޭ ކްލައިމެޓް އިމްޕެކްޓް އެސެސްމަންޓްސް އެ ތައާރަފް ވެސް ވާން. ކަމެއް އެ ހަމައެކަނި އެ ވަގުތުގެ ތިމާވެށީގެ އިމްޕެކްޓެއް ނޫނޭ. މޫސުމަށް އަންނަ ބަދަލުގެ ލޯންގް ޓާމް އަށް ވިސްނާގެން ތި ޕްރޮޖެކްޓުން ކުރާނެ އަސަރުތައް ހިމަނަން ވާނެ. ކްލައިމެޓް އެޑަޕްޓޭޝަންއާ މިޓިގޭޝަންއާ ގުޅުން ހުރި ގާނޫނުތައް އެބަ ޖެހޭ، ނޫނީ ދިވެހިރާއްޖޭގެ ހުރި ގާނޫނުތައް އެބަ ޖެހޭ ސްޓްރަކްޗަރ ވެގެންދާ މި ގައުމަކީ ކްލައިމެޓް ކްރައިސިސްއެއްގަ އުޅޭ ގައުމެއްކަން ދަންނަ. އެ ވާހަކަ ދައްކާ. އެއްކަ ހަޒާޑް މެޕްތަކުގެ ވާހަކަ އާދެ، ރިނިއުވަބަލް އެނަޖީގެ ވާހަކަ އާދެ، މި ދަނޑުވެރިކަމުގެ ވާހަކަ، ހާއްސަކޮށް ދަނޑުވެރިކަން ކުރާ ފަރާތްތަކުން ބޭނުންވޭ މި ވާހަކަ ދައްކަން، ޕްރޯ ކްލައިމެޓް ސްމާޓް ފާމިންގެ ވާހަކަ. އެހެން ވިލުންތެރިކަން މި އިތުރަށް މި އަނެއް ޕްރޮމޯޓް ކުރުން. އަލްޓިމެޓްލީ އެންމެންގެ ވެސް ވާހަކައަކީ ހުރިހާ ކަމެއްގަ އެބަ ޖެހޭ ކްލައިމެޓް އެޑަޕްޓޭޝަންގެ ވާހަކަޔާ މިޓިގޭޝަންގެ ވާހަކަ ހިމެނޭ. ނުހިމެނޭތީއޭ ނުވަނީ. އެއީ ވަރަށް ގިނަ މީހުންގެ މި މެނިފެސްޓޯއިން އަންނަ ވާހަކަ. ރިނިއުވަބަލް އެނަޖީއަށް ލޯ ކާބަން އިކޮނޮމީއަކަށް ދާން އެންމެންގެ ވާހަކަ ވެސް މި އާދެ. އިކޯ ޓޫރިޒަމްއާ ބްލޫ އިކޮނޮމީގެ ވާހަކަ އާދެ. މި ފައިނޭންޝަލް ސަބްސިޑީސް ތިމާވެށީއަށް ރަހުމަތްތެރި ކަންކަމަށް ލިބޭނެ ގޮތް ހަދާދޭން. ހަމައެއާއެކީގަ ޓެކްނިކަލް ސަޕޯޓް ވެސް މި ގްރީން ޖޮބްސްއާ ގްރީން މި ކަންކަން ކުރުމަށްޓަކާ ބޭނުންވާނެ ސަބްސިޑައިޒްޑް ސޮލިއުޝަންސް ބޭނުންވާ ވާހަކަ އެބަހުރި އައިސް. ދެން އެ އެނަޖީ ކަންތަކުގަ ވަކިން ސްޕެސިފިކްލީ އެނަޖީ މުޅި ގައުމު މި ބުނާ ޓްރާންސިޝަންއަށް ގެންދާ ވާހަކަ އައިސް އެބަހުރި. މި ކޮމިއުނިޓީ އެންގޭޖްމަންޓް އެވެއާނެސް މި ދެން ނިންމާނީ. މީގަ މިހިރީ އަސްލު މީހުންގެ ބައިވެރިވުން އިތުރު ކުރުމަށް ކުރެވިދާނެ ކަންކަން، ކޮންސަލްޓޭޝަންސް، ލޯކަލް ސަރވޭސް ކުރިޔަށް މި ވީހާވެސް ބޮޑަކަށް ޕަބްލިކަށް އެކީގަ އެންގޭޖްވާން. ދެން ކްލައިމެޓް ޗޭންޖް އެޑިއުކޭޝަން ވެސް އަސްލު ބޭނުންވާ ވަރަށް ނެތް ވާހަކަ ވެސް ބައެއް އެއްޗީގަ އެބަހުރި. ތިމާވެށީގެ ދާއިރާއިން ނޫނިއްޔާ ރާއްޖޭގެ މި އެޑަޕްޓޭޝަންއަށް ވިސްނާގެން އެ ދާއިރާއިން ވަޒީފާގެ ވާހަކަ، ރިސާޗް އެކްސެސިބަލް ކޮށްދޭށޭ، އަދި ދިވެހި ބަހުން ވެސް މި އެއްޗިހި ހާއްސަކޮށް އީއައިއޭ ކަހަލަ އެއްޗީގަ އޮންނަ ބޮޑެތި ވާހަކަތައް އޭގެ އިންނަ އެގްޒެކެޓިވް ސަމަރީން ނޭނގޭ. އެއަށްވުރެން ތިލަކޮށްދޭން ޖެހޭ އެކަހަލަ ވާހަކަތައް. ބަޓް މިތަނުގަ އިޓް އޯލްސޯ މީންސް އެކްސެސިބަލް ވެސް ވުން އެންމެންނަށް. މި ރިސާޗަކީ އެކްސެސިބަލް އެއްޗަކަށް ވުން އެ ބަޔަކަށް އެ ފަހުމް ވާނެ ގޮތަށް. މި އެ ކޮލަބަރޭޝަން އިތުރުކުރުން. ވޭސްޓުގެ ކަންކަމުގަ ވެސް ސެގްރިގޭޝަން ސިސްޓަމަކީ ނަމެއްގެ އޮތް ކަމެކޭ، އެއަށްވުރެން ނެޝަނަލް ސެގްރިގޭޝަން މި ސިސްޓަމެއް ކަނޑައެޅިގެން އެގޮތަކަށް މުޅި ގައުމު ދާންޖެހޭ. އޭގެ މާނައަކީ އެއާ އެއްގޮތަށޭ މި ކުނި އުފުލުމާ، ނައްތާލުމާ، ގެންދިއުމާ، ދެ ކުންޏާ ބެހޭ ހުރިހާ ކަމެއް ވެސް އެއްގޮތަކަށް ކުރާށޭ ސެގްރިގޭޝަން ސިސްޓަމެއް. މައިކްރޯޕްލާސްޓިކްގެ ވާހަކަ މި ރީޖަނަލް ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރތައް ހަމަ ބޭނުންވެގެން ރަށްތަކުން އައިސް ހުރީމަ އެ ވާހަކަ އޮބެ. މި ވޭސްޓް މެނޭޖްމަންޓަށް ހޮލިސްޓިކް ސިސްޓަމެކޭ ބޭނުންވަނީ، އެކިތަނުގަ ހެ ގޮތަކަށް ނޫނޭ، އަނެއް މިތަނުން ކަލެކްޓް ކުރާއިރު މިކްސް ކޮށްގެން ގޮސް ދެން ހުރި ތަނެއްގަ ވަކިކޮށްފަ އަނެއް ތަނެއްގަ އިންދީމަކާ މިކަމެއް ހައްލު ނުވާނެ. އެހެންވެ މިކަހަލަ ވާހަކަތަކެއް. ގްރީން އިންފްރާސްޓްރަކްޗާގެ ވާހަކަ، ގްރީން ސްޕޭސަސްގެ ވާހަކަ، ލޭންޑް ޔޫސް ޕްލޭންތަކުގެ ވާހަކަ ހިމެނުން، މި ގަސްތައް ރައްކާތެރިކޮށް ހިމާޔަތްކުރުން، ރޯޑް ސައިޑް ގަސްތައް މީގެ ވާހަކަ. އަލްޓިމޭޓްލީ ގްރީން ސްޕޭސަސްއާ މި ގްރީން އިންފްރާސްޓްރަކްޗާގެ ވާހަކަ އަންނަނީ އަރބަނައިޒޭޝަން އެބަ އާދޭ، އަންނަނީއޭ، އަތުވެއްޖެ. އެހެންވީމަ މިހާރު އެބަ ޖެހޭ ތިމާވެއްޓާ އެކީގަ އެ އަރބަނައިޒޭޝަން ދެން ހުރި ތަންތަނުގަ ގެންނަ މަސައްކަތް ކުރަން. އެ ވާހަކަ ވެސް އާ. މި ފައިނޭންސްގެ ވާހަކައިގަ މި އަންނަނީ ފައިނޭންޝަލް ރިޕޯޓްސްތަކެއް ނުހުރޭ އެކްސެސިބަލް ކޮށްނެއް. މި ކްލައިމެޓް އެވެއާނެސް ކަންކަމަކަށް ރަސްމީކޮށް ބަޖެޓެއް ނުހުރޭ. ގްރީން ފަންޑު ޔޫޓިލައިޒް ކުރާ ގޮތުގެ މައުލޫމާތުތަކެއް ނޭނގޭ. އެހެންވީމަ ޓްރާންސްޕޭރެންސީއަށް މަސައްކަތް ކޮށްދޭށޭ. އެއީ، އެހެންވީމަ މީ ސިޓިޒަންސް މެނިފެސްޓޯގެ 38 ޕޮއިންޓު އޭގެ އޮތްގޮތަށް ކިޔަން ބޭނުމިއްޔާމު މި ކިއުއާރު ނެގޭނެ. މާ އުއްމީދު ކުރަނީ މި ކިއުއާރު ނަގަން އުޅޭއިރު މީގެން އަންނާނީ ހަމަ މި ކަމަށް އުއްމީދަކީ. އޯލްރައިޓް. އެއީ އަސްލު މި ޕްރެޒެންޓޭޝަންގަ ދައްކާލަން ހުރި ވާހަކަޔަކީ. މި އަނެއް Promoting environmental citizenship in the Maldives through establishing Citizens Climate Assembly and development of a National Citizens Manifesto on Environment and Climate Action އަކީ އިކޯކެއާ މޯލްޑިވްސްއާ އެންޑީއައިއާ ގުޅިގެން ހިންގި ޕްރޮޖެކްޓް. Thank you. މީގަ މި ސުވާލެއް އޮތީ ހަމަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ދެއްވި ޕްރެޒެންޓޭޝަން. އަނެއް އޭރު ބުނެލެމެންތޯ މި އަނެއް އެބަ ޖެހޭ މި ހުރިހާ އެންމެންނަށް މި ކްލައިމެޓް ޗޭންޖަކީ ކޮބާކަން އަންގަދެވޭ ވަރަށް ތިލަކޮށް ދިވެހި ބަހުން އަނެއް މެޓީރިއަލްސް ޕްރޮވައިޑް ކޮށްދޭ. އެއީ ކަންނޭނގެ އަސްލު މި ކުރަން މިއުޅޭ ސުވާލުގެ ޕާޝަލް ޖަވާބަކީ. އެކަމް ހަމަ ވަރަށް ބޮޑަށް ނޯޓިސް ވާ އެއްޗެއް ދެން ބޮޑަށް މި އަންނަނީ ޕޮލިޓީޝަންސްގެ ފަޅިން ކަންނޭނގެ މި ވާހަކަތައް. މި އަސްލަކު ރާއްޖޭގެ ރަށްރަށުގަ ދިރިއުޅޭ މީހުންނަކަށް ކްލައިމެޓް ޗޭންޖާ ބެހޭ މާބޮޑު މި ކަންތައްތަކެއް ނުއެއް އިނގޭ. އަނެއް އެ މާބޮޑު އަޅާލުމެއްވެސް ނެތްކަން. ދެން މި ތިމަންނަމެންނަށް އަންނަ މީހުން މި ބުނަނީ ތިމަންނަމެން ބޭނުންވަނީ ފަޅު ހިއްކައިގެން ނަމަވެސް ބަނދަރެއް އަޅާށޭ، އެއާޕޯޓެއް އަޅާށޭ. ތި ކްލައިމެޓް އެކްޝަންއަކީ ނޫނީ ޗޭންޖަކީ މާ މުހިއްމު އެއްޗެއް ނޫނޭ. ދެން ހަމަ މި ދޮންމީހުން އަނެއްކާވެސް ދޮންމީހުން އަހަރުންނަށް ދަސްކޮށްދީގެން ދައްކާ ވާހަކައަކީ. މި ގެޕު އަސްލު މި އަންނަނީ ކިހިނެއް ވެގެންބާ؟ ހަލޯ، ޔާ. މި އައްޑޫގަ ކަންނޭނގެ ކޮންމެސް އެއްތަނެއްގަ އަހަރެން ކާރީގަ ބުނި، އަހަރެން އައިއްސަ ވަރަށް ޕެޝަނެޓްލީ މިއަށްވުރެން ގަދަ ދަލުގަ އަހަރެން މި ކިޔާދެނީ ތިމާވެށީގެ މުހިއްމުކަމުގެ ވާހަކަ. މީ މޫސުމަށް އަންނަ ބަދަލޭ، އަހަރުމެންގެ ގައުމިއްޔަތޭ، އަހަރުމެންގެ ދިދައޭ، މިވަގުތު ދިވެހިރާއްޖޭގެ ގައުމިއްޔަތު މިނިސްޓްރީގެ އެންމެ މުހިއްމު ކަމަކަށް ވާން ޖެހެނީ ގައުމިއްޔަތު ހިފަހައްޓަންޏާމު ދިވެހިރާއްޖޭގެ މޫސުމަށް އަންނަ ބަދަލު ކަންތަކާ އުޅެންށޭ، މި ހުރިހާ ވާހަކަ ދެއްކި. ދެއްކީމަ ބުނަނީ މި ތިބޭފުޅާ ތި ކޮންތާކު ބޭ އުޅެނީ؟ ބުނީ މާލޭ ބޭ އުޅެނީ. އެ ބުނީ، މާލޭ ޕްރިވިލެޖްޑް ހުރީމަ މިއަދު މީ ކަމަކަށް ހަދާގެން އައިސް ވާހަކަ ދައްކަން ތިބޭފުޅާއަށް އަނގަ ހުޅުވާލާ ފަސޭހަ ވާނެ. ތިމަންގެ މި ފިރިމީހާ ރިސޯޓުން މާލެ އަންނަ، ރިސޯޓުން އެ ރަށަށް އެނބުރި އާދެވެނީ ހަމަހުން އެއްފަހަރެއް، އެވެސް ފަހަރެއްގެ. ތިމަންނާމެން ގެވަޅަކަށް އެދިގެން އުޅޭތާ މިހާރު 25 އަހަރެއް. ތިމަންނާމެންގެ މި އަދިވެސް މިރަށުގަ ނަޖިސް ވަޅުން މިއުޅެނީ ސަލާމަތް ނުކުރެވި، ރަނގަޅު ނުކުރެވި. އެހެންމަ ކޮން ތިމާވެއްޓެއްގެ ވާހަކަ ދައްކަން ތިމަން ކާރިއަށް އަންނާށޭ. އަސްލު އެއީ ގެޕެއްނު. މައްސަލަޔަކީ އަސްލު އަހަރުންގެ މިއަދުގެ އެ ސޮސައިޓީގަ ހުރި ސޮސައިޓަލް އިޝޫސް މާ ބޮޑޭ އަހަރުންނަށް ފަހަތަށް ޖެހިލާފަ ތިމާވެށި އާ އެ އިޝޫސްއާ ހުރި ގުޅުން ވެސް ގުޅުވާލަން އަސްލު. ހަގީގަތުގަ ގުޅޭ، ހަގީގަތުގަ ވަރަށް ބޮޑުތަނުން ގުޅޭ. ވަރަށް ގިނަ މިކަހަލަ އިޝޫސްއަކީ އަރބަނައިޒޭޝަން ރިލޭޓެޑް އިޝޫސް ނޫނިޔާމު ވަރަށް އަންޕްލޭންޑް ޑިވެލޮޕްމަންޓް ރިލޭޓެޑް އިޝޫސް ވަރަށް ގިނައިން އެބަ ދިމާވޭ ދޯ. ލޯކަލް ޕްލޭނިން ލެވެލުން ފެށިގެން މި ގައުމީ ސިޔާސަތުތައް ކަނޑައެޅުމުގަ ވެސް ވެއްޓާ މެދު ނުވިސްނާ ހުރެގެން އުފެދިފަ ހުރި ބައިވަރު މައްސަލަ އެބަހުރި މި ސޮސައިޓަލް އިޝޫސްގެ ތެރޭގަ ދޯ. އެހެންމަ އަސްލު މައްސަލަޔަކީ އަހަރެން ބުނި ތިމާވެށީގެ ރަށްވެހިކަމުގެ އެންމެ މުހިއްމު ކަމަކީ އަހަރެން ގަބޫލުކުރަން އެބަޖެހޭ އަހަރެންނަކީ ވެއްޓާ ގުޅޭ މީހެއްކަން، ވެށި އަހަރެންނަށް މުހިއްމުކަން، އެ ވެށީގަކަން އަހަރެން އުޅެން އޮތީ ވެސް. އެ ބޭސިކް ލެވެލްގެ ވިސްނުން އަހަރުންގެ ނެތްހާ ނެތިއްޔާ، އަހަރުންނަކަށެއް ނުގުޅުވޭ ވެއްޓަކާ އަހަރުންގެ މިއަދުގެ މައްސަލަތަކަކާ. ވަރަށް ގިނަ މައްސަލަތަކުގެ ހައްލަކީ ވެށި. މި އައްޑޫ މި ހިއްކުމުގެ ޕްރޮޖެކްޓުގަ އީކޯ ކެއާއިން އޭރު މި އީއައިއޭއަށް ކޮމެންޓު ކުރުމުގެ ތެރެއިން ދިން ހިޔާލެއް އޭރުގެ މިނިސްޓަރަށް، ހަމަ ވަކިން މިނިސްޓަރަށް ދެއްވި ހިޔާލެއް. އަޅުގަނޑުމެންނަށް އެ ބަލާލަން، ގޮތް ބަލާލަން. 25 ސްޓިލްޓް ހޯމްސް ތި ހަދާލަދީފާނަން އެ ފަޅުތެރޭ. ގޮތް ބަލާލަން. އޯވަ ވޯޓަރ 25 ގެ ގޮތް ބަލާލަން އައްޑޫގެ ބަޔަކު އެތާ އުޅެދާނެތޯ؟ ރައްޔިތުން ބޭނުމެއް ނުވާނެ ގޮތެއް. ދެން there is no willingness އަސްލު ފުރަތަމަ ކަމަކަށް މި ޓެސްޓް ވެސް ކޮށްލަން. އެކަމު there was a willingness މިތާ ކާރި ފަޅެއްގަ ފްލޯޓިން އަނެއް ނޫނީ 30 40 އަހަރު ވަންދެން ރިސޯޓްތަކުގަ އަހަރުން އޯވަ ވޯޓަރ ބަނގަލޯ ރޭގަނޑަކަށް 2000 ރުފިޔާ ވިއްކާގެން އަހަރުން މިއުޅެނީ އެތަންތަން އެބަހުރި 30 އަހަރު ވަންދެން ކޮޅަށް ލޮލަށް ފެންނަ. އެކަމު floating was a better investment ދިވެހިންނަށް އޭރު. އެހެންވީމަ ނުކުރެވުނީ ދޯ. އެހެންމަ އަލްޓަނޭޓިވްސް އެބަހުރި، ހައުސިންއަށް ވެސް އެބަހުރި އަލްޓަނޭޓިވްސް. I wouldn't say އަހަރުންނަށް މި ފަރު ހިއްކާގެންނޭ އަހަރުންނަށް ގޯތި ލިބެން އަންނަނީ. އެއެއް ނޫން. އަހަރުން އެބަޖެހޭ ޓްރައި ކުރަން. އަހަރުން މިނޫން ގޮތަކަށް އުޅެން ވިސްނަން އެބަޖެހޭ. އަހަރުން ކަހަލަ ކޯސްޓަލް ކޮމިއުނިޓީސް އުޅެނީކީ މި ދުނިޔޭގެ އެކި ތަންތަނުގަ އަހަރުމެން މިއުޅޭހާ ލަގްޒަރީ އަސްލު މިހާ މި ލާރި އޮތްކަން ދައްކާގެންނެއް ނޫން އަސްލު. އެމީހުން އެމީހުންގެ ހުރި ރިސޯސަސްގަ އެމީހުން ތްރައިވްވެ، އެމީހުންގެ މި ލައިވްލިހުޑް އެބަ ބައްޓަން ކުރޭ އެމީހުންގެ ރަށްތައް އޮތްގޮތަށް. ރިސޯޓުތަކުގަ 100 ވޯޓަ ބަނގަލޯ ވެސް އަޅަނީ އިއްޔެ އަޅެ. އެއީ 100 ހޯމްސް އެއްނު. ހަމަ އުޅެންވީނު. އަހަރެން ބޭނުމޭ. އެކަމު އެ އޮޕްޝަން އެއް ނެތް އަސްލު. I'm trying to ތި އަސްލު ސުވާލަށް ޖަވާބު ނުދީ މި ދުރުދުރުން ހިތްހަމަ ޖައްސާ. I think އަނެއްކާ ހަނދާންވަނީ އަނެއް ކަލީގަކު ބުނެފައިން އެއްޗެއް ދެން ކިޔަވަން އުޅުނުއިރު. މި ޑިވެލޮޕިން ކަންޓްރީޒްގަ މި ދެން އިނގިރޭސިން ކަންނޭނގެ މީތި ގެންދެވޭނެ. އަނެއް when you are trying to feed your hunger, you cannot think about environmental problems, climate change, inclusivity, accessibility. You only care about putting food on your table first. So unless otherwise we solve that problem, fear, ދެން ހުރި ކަންތައްތަކަށް އަސްލު ވަރަށް ޖޯކު ކަމެއް ކަންނޭނގެ. މިސާލަކަށް އަހަންނަށް ގައިމުވެސް ވަރަށް ޖޯކު. ދެން ވަރަށް ބޮޑަށް މާފަށް އެދެން ޔޫއެންގެ ބޭފުޅުންނަށް ވެސް. މިސާލަކަށް އަހަރުމެން އިނީޝަލީ މި ދައްކަނީ މި އަނެއް އެކްސެސިބަލް ވެހިކަލް ޕްރޮޖެކްޓެއްގެ ވާހަކަ ދައްކާއިރު މި ރިކުއަރމަންޓަކަށް މި ވަނީ އޭތި އިލެކްޓްރިކަލް ވެހިކަލްއަކަށް ހަދަން. އެކަމް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އަދި މާލޭގެ މަގުތަކަށް އެހާ ރަނގަޅެއް ނޫން ކަންނޭނގެ އިލެކްޓްރިކް ވެހިކަލްއެއް މިތާ ދުއްވަން. މިސާލަކަށް ވިއްސާރަ ދުވަހެއްގަ ފެންބޮޑުވެއްޖެޔާމަ ހަމަ އެ ބެޓަރިއަށް ހަމަ ކޮންމެސް ގޮތެއް ވާނެ. އެހެން އަޅުމެންގެ ނެތްކަންނޭނގެ ރިޕެއާ ކުރާނެ ކަހަލަ ފެސިލިޓީއެއް ވެސް. So that's why އަސްލު as a project coordinator, I didn't agree with the project. މިހާރު މި ޓޮޔޯޓާއިން މި ގެނެސްގެން އުޅޭ މި ތަންކޮޅެއް ފަސޭހަ މިއަށް ދިމާވާ މައްސަލަތައް ހައްލު ކުރަން. So when we are thinking about climate change, environmental impact, ފުރަތަމަ އެބަ ޖެހޭ ތިބުނި ގޮތަށް ހަމަ އެއްކަލަ އެ ތަނުގެ މީހުންގެ ހާލަތަށް ވެސް ވިސްނަން. އެކަމު މައިދު އޭތި ރަނގަޅުކޮށްލާނަން. މައިދު މި ބުނާ ވާހަކައަކީ، a lot of those issues can be solved if you look at it from an environmental lenses to begin with. މައްސަލައަކީ you think of environment as an isolated މީ ނޫނީ ވަރަށް separate situation އެއް compared to your housing need. You think your social issues are ވަރަށް މީ specific، ވަރަށް predefined social issue އެއްގަ ތިމަންނަ އުޅެނީ. But it can also be related to the environment that you are around. ދޯ، މާލެއަކީ މިވަގުތު މި މާލޭ ގޭންގު މާރާމާރީއާ ޑްރަގާ މި ހުރިހާ އެއްޗެއްގެ ރޫޓް ކޯސްއަކީ ވަރަށް ބޮޑަށް ޑޮމެސްޓިކް މި އަނެއް ސޯޝަލް ލައިފްސްގަ ހުރި އިޝޫސްއަށް އަސްލު ޓެކަލް ނުކުރެވިގެން ދާ ކަންކަން. އެ ކުދިން ބޮޑުވާ މާހައުލުގަ މި އޮންނަނީ މި ބޮޑު އަރބަން ކޮންކްރީޓް ތަނެއްގަ. How well can their mental health work? How can we provide them with green spaces to ނޭނގޭ އެތައް ބެނެފިޓެއް ދޭން for them to really grow up to be އެއްކަލަ ތަފާތު ދޯ؟ އޭގެ ބަދަލުގަ we live in a concrete place that in one way މަށަށް ފެންނަނީ ހަމަ ގަސްތުގަ ހަމަ ބޭނުންވަނީ މި ކުށާ މާރާމާރީއާ. I mean, the whole thing looks like that, the setup to begin with ދޯ؟ މެގަ އަރބަން ސެޓްލްމަންޓެއް ހަދަން މި 2014 ވަނަ އަހަރުން ފެށިގެން ކުރާ މަސައްކަތް މިހާރު މި ފެންނަނީ. ދެން އޭ ކުރިން ވެސް ކުރޭ. އެކަމަ މިހާރު މި ހުޅުމާލޭގެ ނޯމަލް ހުޅުމާލެ 1ގަ ދުއްވާލާ މީހަކު ފޭސް 2އަށް ދިޔާމަ، we have gone back 15 years back on how we have planned our islands. 15 years back. އެ ކީއްކުރަން ކުރި ކަންކަން ތޯ މިހުނީ؟ ދެން މިއާ ރަސްމާލޭގެ ދެން ލައްބަ. ސޮރީ އިނގޭ، މި ސެޝަން ނިންމާލަފާނެތީ އަސްލު ސުވާލު ކުރުމުން. މި، first of all, this is very impressive and comprehensive work އިނގޭ. Being a civil society organization and acquiring funding, I can imagine the hard work that you put into this. My question is, އަނެއް މީ އެއްކަލަ ގްރާސް ރޫޓުން ފެށިގެން އެންމެ މައްޗާ ހިސާބަށް މިހާރު you've done with what the citizens want ދޯ. ދެން I believe އޭގަ ހުންނާނެ ކަންނޭނގެ މި gaps between what the citizens know, what the existing policies are and what they want. So, މި, did you map the existing policies and the citizens' recommendations? Because for us it's very interesting because we audit policies. މީ، Would you say އަހަރުމެން during the workshop, during the assembly, getting legal and policy inputs were enough? Okay. މިހާރު there were sessions on it. އެހެންމަ ފޯމިއުލޭޓް ކުރާއިރު ވެސް ލީގަލް މިސާލަކަށް މި ކުއްޖަކު މި އަނެއް ޕާޓިސިޕަންޓަކު ލިޔަނީ މިވެނި ކަމަކަށް ގާނޫނު ހަދާށޭ. އޭތީގެ ޑެލިބަރޭޝަންގަ there is either a lawyer or someone who is aware of laws to help answer. އެހެންމަ ފަށާއިރު ވެސް އެބަހުރޭ މެޝަރސްތަކެއް ލެވިފަ to ensure that އެއްކަލަ there is ކޮންމެސް ލެވެލްއެއްގެ consistency with what is being recommended and what exists. What we have not done is, and thank you for pointing this out, I think the next steps ގަ ކުރަން ޖެހޭ ކަމެއް، މިހާރު އޮތް މެނިފެސްޓޯގަ ހުރި ޕޮއިންޓްތަކުގަ ބުނާ ޕޮލިސީ ކަންކަމަކީ އޭގެ ޒާތުގަ ކިހިނެއް ހުރި ކަންކަންތޯ މިހާރު. އެ މެޕިންނެއް އަހަރުންނެއް އެ ސިފައިގަ ނަހަދަން އެކަމު، but I recall މޭ ޖުނޭދުމެން އަހަރުމެން when we were doing that discussion މެނިފެސްޓޯ ހެދިއިރުވެސް ހަމަ ގާނޫނު ގަވާއިދަކާ ރިލޭޓްވާ އެއްޗެއް ވެއްޖިއްޔާމު އެތަނުން އެތަނަށް އޭރެއްގެ ގާނޫނާ ގަވާއިދު އޮތްގޮތެއް ހޯދަން މަސައްކަތް ކުރޭ. So it was informed enough. އެކަމު ބަޓް ތިބުނާ މަސައްކަތެއް ނުކުރެވޭ. މިހާރަކު ނުކުރޭ. ނެތޭ ކުރެވިފަކާ ފަހުން ނިންމާފައި ދޯ. Maybe that is one of the things. ދެން ކުރިން ނުދެކުނު ވާހަކައަކީ ދެން ކީއްހޭ ކުރަނީ އަހަރު މިއަދު ދޯ. އެއީ ވަރަށް މުހިއްމު ވާހަކައެއް. ދެން ކުރަން މި އުޅޭ މަސައްކަތަކީ އަސްލު މަޖިލީހުގަ މި މެމްބަރުންނަށް ލޮބީ ކުރަން އެބަ ބޭނުން މި އެއްޗިހި ޝެއާކޮށްގެން. އެއީ އަދިވެސް ކުރަން ބޭނުންވާ ކަމެއް. އަނެއްކަމަކީ، ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު އާ ދިމާކޮށް މި ވާހަކަތައް އަނެއްކާވެސް ނެގުން. ތިންވަނަ ކަމަކީ، މިހާރު މި އޯޖޭޕީއާ ކްލައިމެޓް، އަނެއް ޝާއިންމެން ކްލައިމެޓް ނެޓްވަރކް. They are civil society network groups. So we will try to lobby މިތަންތަނަށް މި 21 NGOsުން ކޮމްޕައިލް ކޮށްފަ ތިން އެސެމްބްލީއެއް އައިސް ހުރި ރިކޮމެންޑޭޝަންސްއެއް، how could we work together on delivering some of these? ދެން އިންޑިވިޖުއަލް ލެވެލްގެ އީކޯކެއާ is working on a strategic plan that އީކޯކެއާގެ strategic plan that also tries to work on these. އެ އެކި ލެވެލްގަ ކުރެވެން މި ވިސްނާފަ ހުރި ކަންކަން އެ. ޔާ. އެ ކޮންމެސް މީހަކު ނިންމާލާ. Thank you, Maid. Very interesting presentation. މި ސުވާލެއް އުފެދެނީ މި އައްޑޫގަ އޮބްޒާވް ކުރެވުނީ ސްކޫލް ކުދިންނަށް ކަން ނޭނގުނޭ މިނިސްޓްރީއަކީ ކޮބާކަން. މި އައްޑޫއަށް ސްޕެސިފިކް ފިނޮމިނަން އެއް ބާއޭ، އެހެން ތަންތާގަވެސް މީތި އޮބްޒާވް ކުރެވުނު ބާއޭ. ދެން މީތި ލިންކް ކުރެވޭ މި އެ ކަމެއް އެބަ ހަނދާނަށް އާދޭ، ބިކޯޒް 2015ގަ ހެދި ރިސާޗަކުން ފާހަގަކުރެވުނީ ސްކޫލްތަކުގަ ވަރަށް ބޮޑަށް މި އިނގެނީ، ސްކޫލްގެ ޓީޗަރުންނާ ވާހަކަ ދައްކައިގެން އިނގެނީ، ގޭގޭގަ ޓީވީ ބެލުން ހުއްޓުވައޭ ކުދިން. ކުދިން އެކަ، because of the toxic political environment and the kind of material އަނެއް ޓީވީތަކުން އަންނަ، އޭގެ ސަބަބުން ކުދިންނަކަށް އެކްސްޕޯޒެއް ނުވެޔޭ، ގައުމު ހިނގާ ގޮތަކާ، ގައުމުގަ ވަނީ ކޮން ކަމަކާ، ކޮން ބައެއް ކޮން ކީއްކަން ކުރަނީކީ، މިކަހަލަ ކަންކަމެއް. So it just rings a bell, and this is perhaps the upshot of that, because civics އެކަންޏެއް ނޫން، I mean, we don't know, we don't teach civics އަނެއް ސްކޫލްތަކުގަ. ނުވިތާކަށް އަހަރުމެން އެގްޒިސްޓް ވަނީ ނިޒާމެއްގަކަން ވެސް ނޭނގޭ ހިސާބަށޭ މިހާރު މިއޮތީ ގޮއްސަ. And I am wondering if that could have been, you know, something to do with this, that as well, what you have observed today, about 10 years later. But އަނެއް އެކަމަކު އައްޑޫގަ އެކަނި ހެއްޔޭ އަނެއް އޮބްޒާވް ކުރެވުނީ؟ Thank you. ސޯ، ސިވިކް އެޑިއުކޭޝަން ނޫނިޔާމު ގާނޫނު ލީގަލް، އަހަރުމެން އިނީ އެންވަޔަރަންމަންޓްގެ ލީގަލް ބައެއް ލާފަ. ސޯ، ލައިކް، ތިމާވެށި ގާނޫނަކީ މިއޭ މިހިރީ ދޯ. ދެން އެކަމު ފޯމިއުލޭޓް ކުރަމުން ދިޔައިރު އައްޑޫ އެ ވޯޒް ދަ ފަސްޓް އެސެމްބްލީގަ މި އަންނަނީ އަސްލު މިނިސްޓްރީއަކީ ކީއްކުރާ ތަނެއްހޭ؟ ހަމަ ވަރަށް ޖެނުއިންލީ ދޯ. މި އީޕީއޭ އަސްލު ކިހިނެއްހޭ މިނިސްޓްރީއަކާ ތަފާތު ވަނީ؟ ކޮބާ ހެއްޔޭ އަސްލު؟ ދެން އެ އަލްޓިމޭޓް ކޮންވަސޭޝަންގަ މި ވީ ހެޑް ސިވިކްސް މީހަކަށް ބޭނުން ކުރި ނަޝީދު، NDI. So he was able to have a conversation and figure out, so the problem was with people not understanding the ގާނޫނު އަސާސީން ގާނޫނު ހަދާ، ގާނޫނު ގަވާއިދު ހަދާ، އެ ގަވާއިދުތައް ތަންފީޒު ކުރަން އެގްޒެކެޓިވްގަ ކުރަންޖެހޭ މި ސްޓްރަކްޗާސް އެގޮތަށް ނޭނގި އޮތީ. ދެން އިނީޝިއަލް އެތިވީމަ، އަނެއް ހަނދާން ވޭތަ މިކަން ހިނގާދިޔަ ހަނދާން، މި އައްޑޫ ޕާޓިސިޕަންޓްސް ތެރޭގަ ހިނގާދިޔަ. ދެން ވަގުތުން އިންޓަވެންޝަނެއް ހަދާފަ ކުޑަކޮށް ސިވިކްސް ދިޔައީ. އެފަހުން އަނެއް ދޭތީގަ proactively we had a session. So we were not able to gauge އަސްލު ކިހާވަރެއްކަން. ދެން އައްޑޫގަ is also very fascinating. The first time in Maldives, I had to make sure ދިވެހިންނަށް there was an English speaking group and ދިވެހި speaking group. Also happened in އައްޑޫ. For the first time in my life, ދިވެހިން ތެރޭގަ ކުރިޔަށް ދާން އިންގްލިޝް ސްޕީކިން ގްރޫޕެއް ހަދާފަ، ދިވެހިން ސްޕީކް ކުރާ ގްރޫޕެއް ހަދަން ޖެހުނު. ބިކޯޒް ވަކި އުމުރުފުރައެއްގެ ކުދިން were not able to comprehend ދިވެހި. Yes. So, comprehend ތަ ކިހިނެއް, what would you say? Converse. ދެން އަނެއް، it was also beneficial. އަހަރުން ދޮންމީހާ ގެނައި އެންމެ އެއްޗަކަށް މިއަށް ގެނައި. އެހެންވީމަ ދޮންމީހާ އެ ވަރަށް އުފާ. ދޮންމީހާ އުޅުނު އެ ގްރޫޕު އެކަންކަމާ ވަރަށް ގަދަ. އޭނާ އައީ އެންމެ އެއްޗަކަށް، އެހެން އެއްޗަކަށް އޭނަ ނާދެ. އޭނާ އައީ އައްޑޫ އެއްޗަށް and އޭނަ was very happy to be part of that process. For the first time, އޭގެ ފަހުން ވެސް ނުޖެހޭ އަދި މަރަށް ކުރާ އައްޑޫގަ. އަނެއްކާ އެ ރަށުގަ ބޭނުންވޭ ދިވެހި ބަސް ޓްރާންސްލޭޓަރުން ވެސް. ބޭނުން ނޫނީ މާލެ ބަސް ޓްރާންސްލޭޓަރުން. އައްޑޫ ބަސް މާލެ ބަސް ޓްރާންސްލޭޓަރުން ބޭނުންވޭ. ޕްލަސް އަދި އިންގްލިޝް ގްރޫޕް ހަދަން. What very fascinating group of amazing people who have now come up and done so much good work. ތިމާވެށި ކުދިން. I was މާ ވަރަށް އުފާވެ، ޕްރައުޑްވެ އެދުވަހު މި މީހުންނާ ބައްދަލުވީމަ to see how far along they have come. Yeah. އަހަންނަށް ހީވަނީ ނިންމާލަން ވީހެން ދޯ؟ ޔާ. ކާކުތަ މިކަމާ؟ މައިކް މި ސުވާލު ނިމެންދެން މަޑުކޮށްލީ. Yeah, thank you.